ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ มายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ก็ขอเจริญปอนมายังบรรดาป้อออกแม่ออก ศรัทธาต้านสาธุชนนักศีลนักบุญคนดีตังหลาย ต๋อนบ่ายมาก็มาหมุนคืนมาเปิดวิทยุฟัง เปิดเครื่องฮับก็ดี เปิดโทรศัพท์ฟังตางเน็ตก็ดี ก็มาฟังรายก๋านสารธรรมยามแลงยามบ่าย ก็ฮับผิดชอบดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเก่ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ต๋ำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในยามบ่ายเนาะ บ่ายต๋อนเมื่อแลง ของวันจันทร์เนาะ ตุ๊ลุงก็มาฮับผิดชอบในวันจันทร์ วันนี้ก็เป๋นวันจันทร์ตี้ วันนี้ก็วันตี้ 24 อะเนาะ วันนี้วันตี้ 24 25 วันพุธ ของเดือนมิถุนายนเนาะ ก็ป๋ายเดือนหมดละ 2567 วันนี้มาปบมาปะกั๋นในท่ามกลางตังดอยหล่อนี่แดดแผดเผาเนาะ เป๋นแดด ท่านใดก็บดเป๋นเตอเป๋นเตอ แต่คืนแล้วก็ฟ้าฮ้อง แต่บ่ตกสักกำ ตก อันคืนแล้วนี่อ่อยซุยๆ ก่ะ เมื่อคืนว่ากั๋นเนาะ ฟ้าฮ้อง ฟ้าแพะ บ่ตกสักกำ แต่คืนแล้วก็ซุยๆ มาหื้อหน่อยนึ่ง มันมาตกยากตกเย็นน่ะแหละ มันตกต่อเนื่องนี่ก็เห็ดใบก็จะออก วันนี้เห็ดถอบนี่ก็ใค่เหม็นไปกะฮะ ปี๋นี้นี่เห็ดหนักแต๊ๆ เนาะ ก็มาขึ้นลำแล้วนี่ ก็มาปบมาปะกั๋นในยามบ่ายของวันจันทร์เนาะ ศรัทธาญาติโยมตังหลาย ก็แหมบ่กี่เดือน บ่เถิงเดือนแล้วก้าจะเข้าวัสสาแล้ว ศรัทธาญาติโยมตังหลายเนาะ เข้าวัสสาก็หยุดกึกกั๋นหมดละเนาะ ครูบาอาจ๋ารย์เปิ้นก็จะได้จ๋ำวัดจ๋ำวา บ่ได้ยกย้ายค่ายตี้ไปนอนตี้อื่นตี้ไก๋แล้ว อยู่เมตต๋าพาลุ่มกับป้อออกศรัทธา เตสน์น้ำเตสน์ธรรมก๋างวัสสากั๋นไปเนาะ เถิงเดือน 12 ก็กิ๋นสลากฮากไม้ เข้าวัสสาแต๊ 3 เดือนมันกำเดียวนะเนาะ 13 ศีลนี่กะ สามเณรเอาหลักว่านะ 13 ศีลก็ออกแล้ว ก็จะได้ไปจ๋ำศีลกิ๋นตานภาวนานอนวัดนอนวากั๋นนี่นะ ศรัทธาญาติโยมตังหลาย ก่อนอื่นนะก็ขอเอิ้นเอ่ยไปตังสถานีวิทยุคืนบุญต่างๆ กั๋นเน่อ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮา ตี้เฮาได้ฟังกั๋นเถิงจ๊องเถิงบ้าน คันมีเปิ้นเฮาก็บ่ได้ยินเนาะ ตุ๊ลุงจะอู้ดีปานใด จะเตสน์ธรรมเสียงโมนเสียงจะหื้อก็ต๋ามมาตึงพดผิวเน่อ ตึกห้องสี่เหลี่ยมห้องส่งเนี่ยเน่อ เปิดรายก๋านปุ๊บ ตุ๊ลุงก็เชิมสัญญาณไปตี้วัดปากตางเจริญ น้องเจเจก็ฮับสัญญาณไปแจกจ่ายไปต๋ามสถานีคืนบุญต่างๆ เนาะ เป๋นคืนบุญเป๋นหัวจ่ายดังต่อไปนี้เน่อ ขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์ อำเภอจอมตอง ขอบคุณสถานีวิทยุของคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่เนาะ FM 100.25 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรมของวัดฝายหิน FM 104.50 เมกะเฮิรตซ์ องคลุงในเมือง ขอบคุณสถานีวิทยุมนต์เสียงธรรม มนต์เสียงธรรมวัดบุพารามเนอะ แม่แจ่มปุ้นนะ FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุบ้านทุ่งเรดิโอ FM 89.50 เมกะเฮิรตซ์ อำเภอสันป่าตองของป้อดมเนอะ ป้อดมแม่เทียมวันพุทธวงศ์ แล้วก็ขอบคุณสถานีวิทยุ มจล เนี่ย มหาวิทยาลัย วิทยาลัยสงฆ์นครลำปาง วัดบุญญาวาสวิหารเนอะ FM 106.50 เมกะเฮิรตซ์นี่ อันนี้เป๋นคลื่นบุญต่างๆ เนอะ ตี้เปิ้นฮับลิงก์สัญญาณนำรายก๋านนี่ไปสู่ต้านผู้ฟัง ขอบคุณเนอะ เจ้าของสถานี ตี้เปิ้นมีน้ำจิตน้ำใจ๋งดงามเนาะ นำเอารายก๋านเตสน์น้ำเตสน์ธรรมของครูบาอาจ๋ารย์ไปออกในวิทยุของต้านเนาะ ทำหื้อคนนิยมชมชอบนะ ฟังรายก๋านครูบาอาจ๋ารย์ธรรมะทุกหลากหลาย ก็ขอหื้อสถานีของต้านก้านกุ่งรุ่งเรืองเนอะ สะเติงบ้านงาม ขอหื้อเจ้าของสถานีนี่อยู่ดีมีสุข มีอายุมั่นขวัญยืนเนอะ อย่าเจ็บอย่าจน มีสุขภาพพลานามัยสมบูรณ์แข็งแรงกั๋นต่อไปเนาะ ฉะนั้นญาติโยมตังหลายมาปบมาปะกั๋นในวันนี้เนาะ ตุ๊ลุงก็จะมีน้อมนำเอาอันเล็กๆ น้อยๆ มาเล่าสู่กั๋นฟัง แล้วก็เอานิทานตี้มาในชาดกพ่องก้ามาเล่าสู่จู้กั๋นฟังเนาะ เล่าสู่จู้กั๋นฟัง เปิ้นบอกว่าเวลา เวลานี่เป๋นสิ่งเดียวในโลก ตี้ทุกๆ คนตี้จะได้ฮับเสมอกั๋น เสมอเหมือนกั๋นหมด บ่มีใผได้เปรียบ บ่มีใผเสียเปรียบ บ่มีใผเสียเปรียบกั๋นเลย แม้แต่คนเดียว คือเวลามันเต้ากั๋นหมดอะ 8 โมงคนตุ๊ก 8 โมงคนรวยก็เหมือนกั๋นหมด คือมันเต้ากั๋นหมดเวลานี่นะ แต่เฮาจะใจ๊เวลาแต่ละวินาที อย่างมีค่าและก็คุ้มค่ากว่ากั๋น อันนี้แหละคือเป๋นเรื่องน่าคิด แต่กั๋นเนาะ ศรัทธา วันเวลานี่ เวลานี่มันไปติ๊กติ๊กติ๊กหรอก แต่บางคนนี่เปิ้นมีความมุมานะเนาะ สร้างฐานะในต๋นโต ก็ลุกมาเมื่อเจ๊าแตกตื่นเมื่อต๋า ปืดผ้าออกหัว เปิ้นก็ไปก๋านไปงานแล้ว ไปเอาก่อนงายมาได้หอมนึ่งแล้ว คนตุ๊กยังบ่ลุกเต๋อเนี่ย เวลามันเต้ากั๋นนะ แต่ว่าคนเฮานี่จะใจ๊เวลามันคุ้มค่ากั๋นหรือไม่ อันเนี้ย ทำไมคนถึงรวย มันเต้ากั๋น ก็คนมันคัก มันเต้ากั๋นเนาะ อันนี้ก็อู้เถิงเวล่ำเวลา มีเต้ากั๋นหมด ต๋อนนี้ไปตุ๊ลุงจะเอากำด่านะ สุมาเน่อ กำด่านี่มันเป๋นจาใด ลองมาเล่าสู่จู้กับปี้น้องศรัทธาญาติโยมเนาะ ได้มาฟังกั๋น อันเป๋นก้อนนำหน้าหื้อหน่อยนึ่งนะ เปิ้นแต่งไว้นะ บ่ใจ้ตุ๊ลุงแต่ง ตุ๊ลุงบ่ใจ้จาง อันกำด่าอย่าใส่ใจ ให้ยั้งคิด ว่าเราเป็นดั่งลมพิษนั้นหรือไม่ เพราะคำพูดที่หวังดีจะจริงใจและจริงใจ มักจะไม่สนอหูรู้เท่าทัน กำติเตียนนินตานี่ ศรัทธาญาติโยมตังหลาย มันมีอยู่สองตินะ ติเปื้อก่อ แล้วก็ติเปื้อทำลาย กำว่าบัณฑิตเปิ้นติมาติงมาอี้นะ หมายความว่าเปิ้นจี้ขุมทรัพย์ว่ะนะ เฮาก็ต้องปรับปรุงเป๋นอย่างเปิ้นว่า ซ้ำเตื้อเฮาก็อาจจะบ่ฮู้โตอี้นะเนาะ เปิ้นติงมา เปิ้นติมา เฮาก็ปรับปรุง นะ ปรับปรุงพฤติกรรมกา ปรับปรุงอย่างนั้นอย่างนี้ไป อันนี้คือเปิ้นจี้ขุมทรัพย์ไปเนาะ เปิ้นว่ากำอู้ตี้เปิ้นหวังดีนั่นน่ะ มันจะมักจะฟังบ่เสนาะหูสักเต้าใด และก็กำด่าตี้เขา หรือว่าใผด่าเฮามานั้น เฮาจงเอากลับมากึ๊ดดูก่อน กึ๊ดผ่อก่อนตี้เปิ้นด่าเฮาน่ะ เฮาเป๋นอย่างตี้เปิ้นด่าหรือไม่ นี่ ถ้าเฮาบ่ได้เป๋นอย่างตี้เปิ้นด่าเฮามานะ เฮาก็ควรจะวางละลุงไว้นะ ปงวางไว้หั้น ก็แสดงว่าเขาบ่ได้ด่าเฮา เขาด่าคนอื่น ซึ่งใผทำสิ่งใดก็จะได้ฮับสิ่งนั้น ใผทำสิ่งใดก็มักจะได้ฮับกับคนอื่น ตนเองก็จะต้องได้ฮับสิ่งนั้นตอบแทนคืนเสมอ ดังกำโบราณเปิ้นว่าหื้อ ดังกำโบราณต้านได้กล่าวไว้ว่า ให้สิ่งใดย่อมได้ฮับสิ่งนั้นตอบแทนคืน ใผตี้มาด่าเฮาเอ้ยเนาะ หรือว่ามาด่าคนอื่นก็ต๋ามเต๊อะนะ ไปในสักวันน่ะ เช่น วันเดียวกั๋น เปิ้นว่า โดยตี้ว่าบ่ได้จ๋ำเป๋นตี้จะต้องมาตี๋โพยตี๋พายนะ เปิ้นด่าเฮาตี้ว่ามันมีความจริง ป่อยเปิ้นด่าไป เฮาบ่ต้องไปตี๋โพยตี๋พาย ไปเดือดร้อนเนื้อ เดือดเนื้อร้อนใจ๋เลย เปิ้นว่า เพราะกำเดียวธรรมชาติก็จะต้องจัดสรรกลับคืนไปหื้อเขานั่นเอง โดยว่าเฮาบ่ต้องจ๋ำเป๋นตี้จะต้องออกแฮงเลยสักนิดเดียวเลยวะนะ เพราะฉะนั้นเมื่อว่ามีใผมาด่าเฮาก็ดี เฮาจงฟังหูไว้หู ฟังไว้ก่อน กึ๊ดไปดีๆ ก่อนว่า เออ เฮาจะไปฟังไปขุ่นเคืองหยังกับเขาเต๊อะ เพราะว่ากำด่านี่แหละเกยทำหื้อคนได้ดิบได้ดีมาหลายต่อหลายคนเหมือนกั๋นนะ เปิ้นว่าเฮาเอากำด่าของเปิ้นน่ะ หรือว่าของคนอื่นประณามเฮาด่าเฮาน่ะ เอามาเป๋นแรงผลักดัน เอามาเป๋นยาชูก๋ำลัง ศัตรูคือยาชูก๋ำลังนี่นะเนาะ เออ หื้อเฮาก้าวเดินไปข้างหน้าดีกว่า นี่ เพียงแค่นี้เฮาก็ยอมตี้จะบ่ยอมแป๊ในกำด่ากำกล่าวต่างๆ ทั้งหมดทั้งสิ้น จีวิตของเฮาก็จะบ่ตกต่ำอย่างแน่นอน แน่ จบซะนะ เปิ้นมีกำกลอนแหมหน่อยนึ่งว่า คำด่าใดถ้าไม่จริงจงนิ่งซะ ทุกคำจะเป็นเพียงลมที่ผ่านหู นี่ ลองเอามาย้อนนึกคิดพินิจดู จะได้รู้ถึงเจตนา อย่าใส่ใจ หั้น เออ เขาอยากให้เราอับอายขายขี้หน้า ทุกคำด่าที่เหยียบย่ำไม่หวั่นไหว ฟังคำด่าแล้วให้มันผ่านเลยไป อย่าเก็บไว้ให้มันหนัก หลักไม่มี กำด่านี่มันมีกำติกำชม เออ มันมีกำชมเนาะ คำว่าดี คำหวังดี มันมักไม่เสนาะหูนะ เปิ้นบอกเออดีนะ มันก็มันเสนาะหูเฮา มันก็โทนหูเฮา คำหวังดี มันมักไม่เสนาะหู หากเรามีชีวิตอยู่กับปัจจุบันนี้ ปฏิบัติภาระหน้าที่ตนให้ดี ถ้ายังมีใครมาด่า ค่อยว่ากัน เออ กำด่าเนี่ยเนาะ ศรัทธาญาติโยมเนาะ อันนี้ก็นำมาเสนอหื้อศรัทธาญาติโยมตังหลาย ได้ฟังกั๋นในคติธรรมในอินเทอร์เน็ต สมเด็จพระสังฆราชเจ้ากรมหลวงวชิรญาณสังวร นี่ อันนี้เป๋นกำของเปิ้นนะ เปิ้นว่าก๋านทำดีต้องบ่มีปอ คือหมายความว่าทำดีต่อไป ต้องทำหื้อยิ่งๆ ขึ้นอยู่เสมอ เพราะบ่มีใผอาจจะประมาณได้ว่าเมื่อใดจะตกไปในตี้มืดตี้มิด ตี้มืดมิดขนาดไหน เนาะ ต้องก๋านแสงสว่างจัดเพียงใด ถ้าบ่ตกเข้าไป ถ้าบ่ตกเข้าไปในตี้มืดมิดมากมายนัก นี่ มิดมากมายนัก มีแสงสว่างนักไว้ก่อนเนี่ย ก็จะบ่ขาดทุนเสียหายเนี่ย ก๋านเฮาไปตี้มืดเนี่ย เฮาก็ใค่ อย่างกุมบีบเฮานี่มันมอย เฮาก็ใค่มันแจ้งเนี่ยนะ ก็แจ้งแล้วเฮาได้ เฮาก็ชาร์จแบต หื้อมันแจ้ง หรือว่าเป๋นถ่านโก้มเนาะ เป๋นถ่านโก้มบีบ หรือว่าบ่อั้น เปิ้นว่าถ่านโก้มบีบก็ดี ชาร์จแบตเตอรี่ก็ดี ก็คือเฮาทำดีไปติ๊กๆ ทำหื้อมันเกิดแสงสว่างนี่นะ แต่ถ้าตกเข้าไปในตี้มืดมิดมากมาย แสงสว่างน้อย ก็จะบ่เพียงปอตี้จะหันหยังๆ ได้ถนัดชัดเจนเนี่ย เฮาก็ต้องก๋านแสงสว่างติ๊กๆ อะ ก๋านมีแสงสว่างมาก จะจ้วยหื้อรอดป๊นจากก๋านสะดุดหัวทิ่ม ตกลงเหว ลงคู นะ หรือว่าตกเป๋นเหยื่อของสัตว์ร้าย จ๋นเถิงแก่ชีวิตก็เป๋นได้ นี่ อันนี้เป๋นกำอันของสมเด็จพระสังฆราชเน่อ เอามาเล่าสู่จู้กั๋นฟังนะลุงเน่อ แหมกำนึ่ง อันนี้ก็เอามาเล่าสู่จู้กั๋นฟัง ศรัทธาญาติโยมตังหลาย อันนี้เป๋นกำหยัง ชีวิตเปรียบเหมือนดอกบัว นี่ เปิ้นก็เถิงว่าเนาะ ดอกบัวตี้เกิดจากโคลนตมออกขี้โละขี้เปอะมา นี่ มีหยังหลายๆ อย่างตี้จะต้องผ่านมา แล้วก็มันป๊นน้ำมา มันมีดอก ดอกบัว ดอกบัวตูมเนี่ย เปิ้นเอาไปปู๋จาพระเนี่ย อยู่บนหิ้งปู๋จาพระปู้นนะ โต๊ะหมู่ปู๋จาปู้นนะ เปิ้นว่าชีวิตเปรียบเหมือนดอกบัว ก็มีกำกลอนนำหน้าหื้อหน่อยนึ่งอะลุงนะ ฟังเน่อ ตุ๊ลุงมาเอากลอนบ่ขี้ลุไปหมดน่ะ จงเข้มแข็งแรงอย่าตกจะหมดหวัง เปรียบดัง เปรียบดังตน เปรียบตนดังบัวพ้นน้ำจึงข้ามพ้น นี่ แม้จะเกิดท่ามกลางวัชพืชและโคลนตม จงพึ่งตนจนเติบใหญ่ในบัดนาว อันนี้นะ อันนี้กลอนนำหน้าเปิ้น แล้วเปิ้นก็อธิบายว่า ชีวิตบ่ไร้หนตางเดินเน่อ เถิงแม้ว่าหนตางเดินของชีวิตตังหน้านั้นจะปาเฮาก้าวเดินไปสู่หนตางใดก็ต๋าม จะดีหรือว่าจะบ่ดี นั้นก็สุดแท้แต่บุญญาวาสนาส่ง บุญญาวาสนาส่งตี้เฮาได้เกยสั่งสมไว้ นี่ แล้วเมื่ออดีตจาตินะ เฮาสั่งสมไว้เมื่ออดีตจาติ เพราะทุกๆ ชีวิตตี้จะมาเจอกับในสิ่งตี้ดีหรือสิ่งตี้บ่ดีนั้น มันมีเหตุเกิดมาก่อนแล้ว มีเหตุมาเกิดก่อนมาแล้ว เนาะ ก็ซึ่งก็เหตุตี้เกิดขึ้นมานั้น ก็เฮานั่นแหละตี้เป๋นคนก่อขึ้นมาเอง เพราะฉะนั้นแล้ว จะไปอุทธรณ์หรือว่าฎีกาตี้ไหน มันก็เปล่าประโยชน์แล้ว เพราะกรรมนั่นน่ะ มันแก้บ่ได้ เนี่ย มันจ๋ำแนกเฮามาแล้ว เนาะ เฮาเกิดมาใจ๊กรรม สิ่งตี้สำคัญนะก็คือต้องปึงปาตั๋วเองหื้อก้าวเดินต่อไปข้างหน้า จ๋นจีวิตของเฮานี่เจริญรุ่งเรือง ประสบความสำเร็จในจีวิตหื้อจงได้ เปรียบดังดอกบัว นี่เข้าหาดอกบัวละ เปรียบดังดอกบัว แม้ว่าจะเกิดจากโคลนตมขี้โละขี้เปอะ ซึ่งมีแต่สิ่งสกปรกและก็วัชพืชต่างๆ มากมาย แต่ตี้สุดท้าย สุดท้ายแล้วดอกบัว บัวเตียนเนี่ยมันก็จะผ่านป๊นน้ำขึ้นมา แล้วก็สามารถตี้เฉิดฉายสวยงามเป๋นดอกมาเนาะ จ๋นมีคนมาเก็บไปปู๋จาพระได้โตย เนี่ย ดอกบัวนี่นะ แล้วตั๋วเฮาเนี่ยกึ๊ด กึ๊ดว่า เฮากึ๊ดว่าเฮาเกิดมาใจ๊จีวิตเฮามีคุณค่าหรือไม่ เฮาจะต้องปึงปาตั๋วเอง แล้วก็ดำเนินจีวิตจ๋นก้าวไปสู่ความสำเร็จในจีวิตหื้อจงได้ จีวิตเฮาเถิงจะเปรียบได้กับดอกบัวตี้ป๊นน้ำแล้ว จีวิตมันบ่มีอะหยังตี้จะเกิดมาแล้วก็จะมาสมบูรณ์แบบหมดนะ เพราะทุกๆ จีวิตล้วนมีวิบากกรรม นะ วิบากกรรมของใผของมัน ก๋ำหนดไว้หื้อมาเกิดเป๋นคนรวย หื้อมาเกิดเป๋นคนตุ๊กข์ นะ หื้อมาเกิดเป๋นคนตี้พิกลพิการ นะ ต๋ามแต่เหตุปัจจัยแห่งกรรมก๋ำหนด ก๋ำหนดมาแล้ว เพราะฉะนั้นแล้ว จงปอใจ๋ในสิ่งตี้ตนมี ยินดีในสิ่งตี้ตนได้ แล้วก่อเหตุปัจจัยแห่งกรรมในปัจจุบันนี้หื้อดีตี้สุด แค่นี้ก็ปอเพียงสำหรับจีวิตตี้มีอยู่แล้ว จบไปศรัทธา อันนี้ก็เป๋นอันบัว ชีวิตเหมือนดอกบัว ชีวิตเหมือนดอกบัวเนาะ จบลงไป ศรัทธาญาติโยมตังหลาย เอาหยังแถม ตุ๊ มีแถมอยู่ ได้อย่างแล้วก็เสียอย่าง มันจะได้ มันจะเพลงเน่อนี่นะ มันข้อคิดเน่อ ได้อย่างเสียอย่างเนี่ย ศรัทธาญาติโยม เฮาไปตี้ไหน กำมันได้ก็เสียเองน่ะเนาะ กำมันบ่ได้ก็คือมันได้ กำมันได้ก็คือมันบ่ได้ เหมือนเฮาไปเซาะหาเห็ดนะกะ ไปจับห่อมันก็ได้ แต่น่ะ ติ๋มเปาะติ๋มปุ่มไว้นะ กันเฮาไปจับห่อมันก็บ่ได้ เนี่ย เนาะ ได้อย่างแล้วก็เสียอย่าง นี่เปิ้นมีกำกลอนลงหน้าหื้อหน่อยนึ่งว่าจะได้ ถ้าเราพร้อมจะยอมจ่ายเพื่อไขว่คว้า ความสำเร็จจะได้มาต้องกล้าแลก ต้องลำบากอาบเหงื่อต่างน้ำนั้นไม่แปลกเพียงก้าวแรก แต่มุ่งนั้นสร้างจุดยืน อันนี้เป๋นกำกลอนเปิ้นนะ อ้าว ต่อไปเข้าเรื่องเนาะ เข้าเรื่องเปิ้นก็ว่า จีวิตก็คือก๋านต่อสู้ นี่ ในเมื่อเฮากึ๊ดว่าเฮาจะอยู่บนโลกใบนี้ หื้อจีวิตเฮามีคุณค่า เฮาก็จ๋ำเป๋นตี้จะต้องแลก แลกหยัง แลกเพราะบนโลกใบนี้นะ บ่มีใผตี้จะสามารถได้ในทุกๆ สิ่งทุกๆ อย่าง แน่ มันจะได้กู้สิ่งกู้อย่างไปหมดนะ ศรัทธาญาติโยมตังหลาย มันก็ต้องมีก๋านแลกเปลี่ยนกั๋นพ่อง แลกเปลี่ยนหยัง ได้อย่างก็ต้องเสียอย่างเป๋นธรรมดา แต่กั๋นเนาะ ยกตั๋วอย่างเช่น เฮาต้องก๋านตี้จะได้เงินได้คำ ได้เงินได้ทองมาจุนเจือครอบครัว เฮาต้องต่อเยอะ ก็จะต้องออกไปทำก๋านทำงานหาเงิน เนี่ย โดยใจ๊หยาดเหงื่อแรงงานแรงก๋ายของเฮาเนี่ย ทำก๋านทำงาน เปื้อได้เงินมาจับจ่ายเลี้ยงชีพของตนเอง แล้วก็ครอบครัว แต่กั๋นเนาะ จะบ่มีใผตี้จะมานั่งอยู่เฉยๆ แล้วจะมีเงินหล่นจากเมืองฟ้ามา จะมีเงินหล่นจากเมืองฟ้ามา แล้วก็ใจ๊ได้นะ มันมีนะ มันบ่มีหรอก เอ้ย เปิ้นว่านะ เพราะจีวิตจะต้องไปต๋ามเหตุและผล เมื่อเฮายอมตี้จะเอาแรงก๋ายของเฮาออกไปทำงาน ก๋านทำงานมันก็ต้องมีผลของงานออกมาเสมอ นี่ ก็คือได้เงินอะ เฮาทำงานก็ได้เงินมาใจ๊อย่างแน่นอน เนี่ย จะไปเฝ้านอน ไป ไปนอนหลับเนี่ย เพราะว่าคอยนานงานน้อย คอยบ่อยงานหมด มีเงินหน้าสด เงินหมดก็หน้าเศร้า ไม่ว่าตุ๊เจ้าหรือโยม กั๋นมีเงินน่ะหน้าหม่อนซอกตอกไอ้นั่นเนาะ เกยมีกำกล่าวไว้ว่า ชีวิตบ่จ๋ำเป๋นตี้จะต้องมีเงินก็อยู่ได้ เออ อันนี้ก็ถ้าจะเป๋นคนป่าเนาะ เก็บหัวมันลูกไม้กิ๋นกั๋นหมู่เนาะ มีเงิน บ่ต้องมีเงินก็ได้นะ มันต้องมีพ่อง สิ่งแลกเปลี่ยนเนาะ ปัจจัยตี้ห้าก็ เปิ้นว่า มีคนเคยกล่าวว่า ชีวิตก็บ่ต้องจ๋ำเป๋นตี้จะต้องมีเงินอยู่ เฮาก็อยู่ได้นะ แต่ในความเป๋นจริงแล้ว เฮาก็บ่สามารถตี้จะมีชีวิตอยู่ได้ ถ้าหากว่าเฮาบ่มีเงิน นี่ เออ ก็จะจ่ายมื้อซื้อกิ๋นตึงวันดู ข้าวสารก็ได้ซื้ออะ แล้วก็พริกหอมห้าเกือลอ 5 โล กะปิลอ มันได้ซื้อหมดดู ปูยาโมลี ตองโมลีกิกลออะ เออ ซีโยลอ ใผเอามาหื้อเฮาตึงวัน มาชีวิตต้องซื้อต้องใจ๊เงินเท่านั้นน่ะนะ แต่ตี้สำคัญมันก็อยู่ตี้ว่าเฮากึ๊ดว่า เฮาเกิดมาบนโลกใบนี้นะ เฮาใจ๊จีวิตของเฮาได้เต๋มตี้แล้วหรือยัง นี่ ถ้าเฮาได้ใจ๊อย่างเต๋มตี้ แน่นอนว่าสิ่งตี้เฮาจะได้ฮับก็จะได้เต๋มตี้ จะได้เต๋มตี้ตวย ก็ขึ้นอยู่ตี้ว่าเฮาจะมีจีวิตอยู่บนโลก อยู่แบบว่างเปล่าเนี่ย เฮาจะมีจีวิตอยู่แบบว่างเปล่า หรือว่าจะยอมต๋ายเปื้อสิ่งตี้ยิ่งใหญ่นี่นะ เพราะทุกๆ จีวิตตี้เกิดมาต่างมีต้นทุนของแต่ละจีวิตนี่บ่เต้ากั๋นเน่อ ต้นทุนจีวิตเฮาบ่เต้ากั๋นนะโยมนะ เออ ต้นทุนจีวิตมันไม่เท่ากั๋นนะ แล้วก็มันก็ ลมหายใจ๋เข้าออกนั่นกะ มันของเฮา มันก็สั้นลงไปทุกทีทุกทีเนี่ย ลมหายใจ๋นะ แต่ก่ำก่อนเนี่ยนะ ศรัทธาญาติโยม ยามมาตุ๊ลุงเข้ารายก๋านใหม่ๆ นะ ตั้งนะโมสามรอบนี่นะ โดยตี้บ่ต้องหายใจ๋นะ เดี๋ยวนี้ได้สองรอบแล้วเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เนี่ย คือเดิมก่อนเนี่ยจะต้อง จะสวดมนต์อิติปิโสก่อนเข้ารายก๋าน ยังจ๋ำได้ว่าหายใจ๋เข้าเลิกๆ นั่นแหละ ก็ตั้งนะโมสามรอบได้เลยสบาย บ่าเดี๋ยวนี้บ่ได้เฮ้ย ตึกสองรอบ สักเตื้อก็บ่เถิงสองรอบสักกำ ลมหายใจของเรามันสั้นลงไปด้วย นี่ ทำไมบ่รีบกำหนดชีวิตในต๋อนนี้นะ อย่าลืม เปิ้นว่าอย่าลืม สายน้ำไม่เคยท่า สายน้ำไม่เคยท่า กาลเวลาไม่เคยคอยใคร ก๋านตี้เฮาจะต้องออกแฮงก๋ายเปื้อตี้จะก้าวไปสู่จุดหมายนั้น ชีวิตเฮามีเวลาจ๋ำกัดอยู่ จงทำปัจจุบันนี้ดีก่อนเพียงอย่างเดียวเท่านั้น แน่ ทำปัจจุบันนี้ให้ดีที่สุด นั่นแหละก็คือตี้เฮาสมควรตี้จะสมควรทำ นี่ จบแล้ววะ แต่อันนี้เป๋นคติธรรมเนาะ ศรัทธาญาติโยม เป๋นคติธรรมมาในอินเทอร์เน็ตของพุทธิธรรมคนเดิม ขอบคุณหลายๆ เน่อ ตี้เปิ้นส่งมาเผยแผ่กั๋นเนาะ ชีวิตกับใบไม้นี่ก็ว่าไปละ อ้าว อันนี้จบไว้แต่อีกก่อน ตุ๊ลุงก็จะมีอันนี้แหมกำนึ่งก่อนเนาะ ศรัทธาญาติโยม ศรัทธาญาติโยมก็ฟังกั๋นไปเนาะ เปิดไฟหน่อยแล้ว ก็จะมีนิทงนิทานพ่อง วันนี้มีธรรมเตสน์สักกำนี่ ได้เกียมไว้นะ กู้เตื้อตุ๊ลุงจะเอาธรรมบรรยายนะ ก็เดี๋ยวจะเล่าเรื่องอันนั้นหื้อฟังกั๋นลงเน่อ จะเป๋นนวนิยายจ๊ะ จะเล่า อันนี้จะเล่าเดี๋ยวนี้กะ มรชาดก มรชาดก ยูงทองพ้นภัย เนี่ย นกยูงทองนี่มันมีคาถาเน่อ คาถานกยูงทอง คาถานกขุ่มนะ คาถาเนาะ ตี้เฮาจั่งว่าอุเตอาเปนั่นน่ะ โมหปริตรน่ะ โมหปริตรเนี่ยก็คือเป๋นคาถาของพญานกยูงทอง ว่านกยูงทองเนี่ยเปิ้นจะไปออกล่าหาเหยื่อ เปิ้นก็จะเซาะหา จะไปเซาะล่าหาเหยื่อ เปิ้นจะต้องบทเนี่ย อุเตอาเปเนี่ย อุเตตะยัญจะ คุมา เอกราชาเนี่ยนะ ทำหื้อแคล้วคลาดปลอดภัย นายพรานเนี่ย เจ็ดโจโคตรก็ว่า เถิงจะยับได้ มันจะเป๋นจาใด ลองฟังผ่อก่อนเน่อ ลองฟังผ่อก่อน นะเช นกยูงทองผลไพรเนาะ นะเชตวันวิหารเน่อ พระพุทธเจ้าเปิ้นตรัสชาดกนี้ เรื่องนี้นะ เปื้อสอนหื้อสติ เตื๋อนสติพระภิกษุรูปนึ่ง ตุ๊เจ้ารูปนึ่ง ซึ่งหลงใหลว่า หลงใหลในสตรีตี้แต่งตั๋วสวยงามหั้น แล้วก็ละก๋านปฏิบัติศีลไปเห มีใจ๋ความว่า ในอดีตนะ พระเจ้าพรหมทัต เปิ้นเป๋นราชาผู้ครองเมืองปาราณสีเน่อ มีมเหสีผู้นึ่ง ซึ่งก็เป๋นกู้ข้างเต็มคิงเปิ้นนะนะ มเหสีเนี่ยนะ ซึ่งเปิ้นฝันว่า ทรงนิมิตนะ คือฝัน ฝันว่ามีนกยูงตี้มีขนสีทองแสดงธรรม มีนกยูงสีทองมาแสดงธรรมหื้อฟังว่า เนี่ย ในฝันนะ ในนิมิตนะ โอ้ บ่ากองว่านางตื่นจากบรรทม จึงหื้อพระราชาเนี่ยนะ ไปค้นหาลอยนะ ขอหื้อเสนาอามาตย์ไปเซาะหาค้นหานกยูงทองตั๋วนี้หื้อได้เน่อ ไอ้นะ ขอเต๊อะ มันงามไอ้โด เอามาหื้อต๋นกำ ไอ้นะ ใค่ได้ นางใค่ได้ แต่พระราชาก็หานกยูงใจ๊คนไปเซาะหาในพลิกฟื้นฟ้าแผ่นดินก็ตึงบ่หันว่า เซาะหาตี้ไหนตึงบ่ปะ บ่ปบบ่เจอเลยสำหรับนกยูงทองตั๋วนี้นะ ทำหื้อพระราชินีเนี่ยเสียอกเสียใจ๋ จุนตรอมใจ๋ต๋ายไป เออ นั่น ตรอมใจ๋ต๋ายไปว่า คือทิวงคตไปเนาะ พระราชาก็จึงแค้นนกยูงทองเนี่ยนะ ทำหื้ออันพระมเหสีของเปิ้นเนี่ย ได้เสียแก่จีวิตไปอะเนาะ ทำหื้อแค้นพญานกยูงทองเนี่ยเป๋นอันมาก พระองค์ก็เลยวางแผน เขียนแผ่นทองเนี่ย เขียนใส่แผ่นทองว่า ถ้าผู้ใดได้กิ๋นเนื้อนกยูงทองนี่นะ ผู้นั้นก็จะต้องเป๋นอมตะ บ่ได้แก่ บ่ได้เฒ่าสักอย่างนี่นะเนาะ เปิ้นเขียนไว้ในหีบทองกั๋นนะ แล้วก็พระราชาเปิ้นก็ทิวงคตไปหลายจินหลายจาติ จากนั้นก็นำ พระราชาเปิ้นก็นำเอาแผ่นทองหีบทองนั้นใส่หีบทอง กำเขียนจารนั่นนะ จารึกไว้นะ จึงนำไปใส่ในหีบทองคำไว้ บ่มีผู้ใดนะ บ่มีผู้ใดหานกยูง จ๋นว่ากระทั่งเถิงรัชสมัยของพระราชาองค์ตี้เจ็ด ดู เจ็ดพญากษัตริย์กั๋นเน่อ ตี้ว่ามันขาดแคล้วไปนะ พญานกยูงทองนี่นะ พญานกยูงทองนี่ขาดแคล้วกู้อย่าง เจ็ดนายพราน เจ็ดโชของพระราชาเนี่ย ก็บ่มีใผสามารถตี้จะเซาะหาได้ แต่มีนายพรานคนนึ่งเนี่ย เปิ้นมีปัญญาผู้ฉลาดเนี่ย ซึ่งมีพรานคนตี้เจ็ดเนี่ย มีปัญญา มีสติปัญญาฉลาด เฉลียวฉลาดเนาะ พรานผู้นี้ก็ฮู้ว่าสามารถตี้จะ แปลว่าสามารถตี้จะบ่มีใผหานกยูงเจอแน่นอนนะ เพราะว่าจะต้องเอานกยูงทองนะ เพราะว่านกยูงทองเนี่ย เปิ้นลายมนต์คาถาไว้ เออ แต่กั๋นเนาะ คือพญานกยูงทองเนี่ย เปิ้นมีคาถาเนี่ย เนี่ย คาถาเนี่ย จ๋ำไว้นะโลมเน่อ อุเตตะยัญจะ คุมา เอกราชา หะริสวัณโณ ปะทะวิปะปะโส ตังตัง อันนี้นะ แคล้วคลาดปลอดภัยเน่อ ไปตี้ไหนตังใดก็ต๋ามนี่ โมหปริตรนี่นะ จะไปละ จะไปลืมแต่ แคล้วคลาดปลอดภัย พญานกยูงทองนี่ เปิ้นว่าเปิ้นตองบทสวดอันนี้ทำหื้อล่องหนหายตั๋วได้ เออ นั่น ก็เปิ้นตองอันนี้ ใผบ่สามารถตี้จะหัน เพราะว่าเป๋นกำบัง กำบังก๋าย คาถากำบังก๋าย แคล้วคลาดปลอดภัยนะ หื้อนายพรานตึงเจ็ดจั่วโคตรบ่หัน แต่นายพรานคนตี้เจ็ดนี่หันนะ จึงมีปัญญาว่า เฮาจะต้องเอานกยูงทองสาวนี่ เอานกยูงสาวเนี่ยมาส่งเสียงฮ้อง เรียกนกยูงทองแน่นอน เนี่ย มันก็เอาอันนกยูงตั๋วแม่เนี่ย มาฮ้องขัน เออ ก็ได้ เออ โกะไปใจ๋นะ มันไก๋นี่ตุ๊กอ่ะ เอามาฮ้องจะหื้อหมู่มันเนาะ นกยูงตั๋วแม่นั่นนะ ตั๋วแม่นั่นนะ นกยูงทองจึงพลาดท่า เนี่ย จึงพลาดท่า ลืมคิงหมดอะนะ ลืมคาถาหมดอะ ได้ตองคาถาสักอย่างก็เลยโดนจับ นี่ โดนนายพรานจับ นกยูงทองจึงถาม ได้จับแล้วก็เอามาถวายพระราชา พระราชา นกยูงทองก็เลยถามพระราชาเนาะว่า เอ๊ะ จับข้าพเจ้ามาทำไม เพราะเหตุใด เอ๊ะนะ พระราชาก็บอกว่า มีจารึกเขียนไว้ตี้ในหีบ มีเนื้อนกยูงทอง เป๋นเนื้อวิเศษ กิ๋นแล้วก็บ่หื้อแก่ บ่หื้อเฒ่า จะเป๋นอมตะตลอดกาลนี่กะเนาะ นกยูงทองจึงปฏิเสธเนาะ บ่เป๋นแล้ว บ่เป๋นไปบ่ได้แล้ บ่เป๋นความจริงแล้วเนาะนะ แล้วก็อธิบายว่า ขนของข้าพเจ้านี่เป๋นสีทอง เพราะหยัง เพราะว่าข้าพเจ้านี่บำเพ็ญศีล ฮักษาศีลมาโดยตลอด มีบำเพ็ญศีลแล้วก็ แต่ว่าพระราชาบ่เจื้อกะ เออ พระราชาบ่เจื้อ ในเมื่อว่าพระราชาบ่เจื้อ จ๋นกระทั่งพญานกยูงทองนั้นบอกว่า ในอดีตนะ ในอดีตนี่ ข้าพเจ้าได้ฝังราชรถเอาไว้เนาะ ฝังราชรถเอาไว้ จึงไปจี้หื้อพระราชาเสนามาขุดบ่า ขุดตรงนี้บ่า นะ ขุดเลย ขุดเลย ขุดไปก็ปะเตอ ขุดไปเลยก็หน่อยบ่า ปุดตุ๊บไป โอ้โห แม่มันเหลิงขนาดว่าขุดปะใส่ขุมแมงมันนะ บอก โอ้ ย้ายตี้ ย้ายตี้ ไปย้ายได้ ขุดตี้หั้นนะกะ พญานกยูงทองขุดไปเลิกสักหน่อยนึ่ง ขุดไปเจอแต๊ เจอพระราชรถนะ เจอราชรถตี้เปิ้นฝังไว้ในจาติแล้วปางหลังพุ้นนะ เออ เพราะปอนพระราชาจนด้วย เปิ้นว่าหยัง จนแต้มด้วยหลักฐาน มันเป๋นอย่างอั้นแต๊เลย พระราชาก็เลยยอมจำนน พระราชาก็เลยมาอันประพฤติวัตรปฏิบัติธรรม แปลว่าราชธรรม 10 ประก๋านเนี่ย แล้วก็มีศีลห้าประจ๋ำก๋าย ตั้งอยู่ในทศพิธราชธรรม ตั้งแต่นั้นเป๋นต้นมา จบ ศรัทธาญาติโยมตังหลาย ในกาลต่อมาเนี่ย พระราชานั้น องค์ตี้เจ็ดนะเนาะ ก็คือ ก็มาได้แก่พระอานนท์เถระในกาลบัดนี้แหละ ส่วนว่าพญานกยูงทองนั้นก็คือเราตถาคตนั่นเอง ข้อคิดเรื่องนี้แปลว่า ศีลย่อมรักษาผู้รักษาศีล จบลงไป ศรัทธาญาติโยม เออ อันนี้ก็เป๋นนิทานชาดกเนาะ อันเป๋นตี้มาตี้ไปของบทสวดอุเตอเปเนาะ เดี๋ยวลุงจะแถมแถมเรื่องนึ่งนะ ศรัทธาญาติโยม อันนี้จะว่าเป๋นนิทานก็บ่ใจ้ เป๋นเรื่องกำเนาะ อันนี้ตุ๊ลุงเกยว่าแล้วแต่หึงอ่ะเมินละนะ อันนี้เป๋นหนังสือตี้มาในที่ระลึกงานพระราชทานเพลิงศพท่านพระครูสุนทรสิทธิธรรม ซึ่งเป๋นพระอุปัชฌาย์ของตุ๊ลุง เปิ้นเป๋นอาจ๋ารย์ตุ๊ลุงเนาะ เปิ้นได้บวชตุ๊ลุง สินธร อายุวัฒโก นะ อดีตเปิ้นเป๋นเจ้าคณะตำบลน้ำดิบ อดีตเป๋นเจ้าอาวาสวัดน้ำดิบหลวงนะ เปิ้นก็มีคติธรรมเรื่องกำมาเนาะ คติธรรมเรื่องกำนี่เป๋นจาใด เปิ้นว่ากำของคนตี้เก็บเงินได้แล้วไม่ส่งคืน เป๋นจาหื้อไว้ มันหาอั้นแต๊เนาะ ศรัทธาเนาะ แต่ก่อนตุ๊ลุงเป๋นอาน้อย คือเป๋นละอ่อนนะ สมัยเป๋นโล เป๋นละอ่อนก่อนนี่เก็บได้สตางค์เนาะ น้ำบ่อหลวงนะ ปู้นน่ะ อันน้ำบ่อหลวงก๋างบ้านปู้นน่ะ ก่อนนี้เปิ้นว่าปี๋ใหม่เนี่ย เปิ้นหลิ้นไฮโลกั๋น ตำรวจบ่อนุญาตวันสองวันนี่นะ ตุ๊ลุงไปก็เขา ถ้าจะเสียตกก็สตางค์เหรียญบาทก็มันจะตั๋วน้อยนะ โธ่ ตั๋วจะใหญ่แหละ เก็บได้สตางค์เหรียญบาท ใจ๋ดีด้วย ใจ๋ดีนั่นแหละ เหรียญบาทก่อนนี่มีกาดู อันนี้หลวงพ่อเนาะ แล้วอันนั้นก็ตุ๊ลุง มันถาม อันนี้สตางค์ไปโต๊ะนี่ มันถามนะ มันเป๋นอันน้อยเนาะ เป๋นละอ่อน เอาไปโหดได้แหละ กรรมของการเก็บเงินได้ไม่คืน นี่ อันนี้ อันเป๋นอันหนังสือธรรมะจีนน่ะ กรรมของอันนี่นะ เป๋นมาจากคนจีน เปิ้นเขียนมาว่า แต่ก่อนเนี่ยมีต๋ำบลกุ้ยโจว เนี่ย กุ้ยโจว มีนายกอ นี่ นายกอ นี่ นาย เปิ้นจื้อสมมุติมานะ นายกอนี่เกยฮุบเอา ได้เกยฮุบเอามรดกของอาของเปิ้นน่ะนะ คือเป๋นน้าของเปิ้นนะ เอามาเป๋นของต๋นว่ะ โอ้ ฮุบเอามรดกเปิ้นหมด และนายกอนี่เป๋นคนใจ๋บาปหยาบจ๊า ไร้ศีลธรรม เป๋นคนตี้ว่าเกลียดชัง เป๋นตี้เกลียดชังของปี้น้องจาวบ้านทั่วไป ตึงในต๋ำบลเขาจังมัน จ๋นกระทั่งนายกอนี่อายุได้ 50 ปี๋ว่ะ ก็เลยป่วยโดยโรคจิต นี่ ป่วยโดยโรคจิต ปั๊มปั๊มเป๋อเป๋อ ไอ้กาเนาะ แล้วก็ต๋ายไปในตี้สุด นั่น นายกอได้ต๋ายไปแล้วนะ แต่ว่าอันนี้เปิ้นบอกว่า ข้าพเจ้าเลยนำเอาเรื่องกฎแห่งกรรมนี่มาบอกเล่าหื้อจาวโลก หื้อได้ฮู้แจ้ง หื้อฮู้แจ้งนะ อ้าว ข้อตี้นึ่งเน่อ มันมีสามข้อกั๋นนะลุงเน่อ ข้อตี้นึ่งนะ ทำไมนายกอจึงไปใจ๊แผนฮุบเอามรดกของคุณอาเขานะ ของคุณอาเขา ก็เปิ้นก็ตอบว่า เพราะจาติก่อนเนี่ยนะ อดีตชาติปางก่อน นายกอนี่เป๋นป้อก๊า เป๋นป้อก๊า บ่ใจ้ป้อก๊าลำไยนะ เป๋นป้อก๊าไอ้นั่น เปิ้นเขียนไว้นะ ได้ไปทำงาน ได้ไปทำงาน แล้วก็ได้เงินได้ทองมาเนาะ ได้ทำเอาเงินทอง หนึ่งห่อใหญ่ โอ้ เปิ้นห่อตองเนาะ สตางค์ก่อนนะ เปิ้นห่อตองตกหายว่ะ ได้ทำหื้อเงินทองห่อใหญ่ตกหาย อาของเขานั่นน่ะ เก็บได้แล้วบ่คืนว่ะ จาติแล้วนะ เก็บได้แล้วบ่คืน เก็บไว้แล้วก็เงินทองนั้นก็เอาไปใจ๊ ดังนั้นในจาตินี้นายกอจึงใจ๊แผน ใจ๊แผนมาโก๋งฮุบเอาทรัพย์สินมรดกตกทอดของอาของเขา ทำ เตือนใจ๊แตนกั๋นตี้จาติแล้วเปิ้นบ่คืนห่อเงินอะ อันนี้ก็คือกรรมของก๋านเก็บทรัพย์สินของคนอื่นแล้วบ่ส่งคืนกับเจ้าของเก่าเปิ้น แน่ อ้าว ข้อตี้สองเน่อลุงเน่อ ข้อตี้สอง นายกอเป๋นคนใจ๋บาปหยาบจ๊า ทำไมจึงได้มีเสวยสุข มีความสุข บุญกองเงินกองทองนี่นะ เปิ้นก็ตอบว่า ในจาติก่อนนี่ นายกอนี่เป๋นคนตี้สร้างบุญสร้างกุศลไว้นัก ในจาติก่อนจาติแล้วปางหลัง จาตินี้เลิงได้มาเสวยสุข เสวยบุญเก่าของเปิ้นนะ ครั้นเสวยบุญเก่าหมดไปแล้ว ก็จะต้องไปเสวยกรรมของต๋นทำนั่นแหละ นั่น แน่ อันนี้ข้อสองเนาะ เอาข้อสาม เปิ้นก็ถามปัญหามาแล้ว ข้อตี้สามนี่ นายกอ ทำไมนายกอจึงป่วยด้วยโรคจิตอ่ะ เนี่ย นายกอนี่ป่วยด้วยโรคจิตอ่ะ เปิ้นก็ตอบว่า เพราะนายกอนี่เป๋นคนฮุบเอามรดกของอาของเขา นี่ ใจ๊แผนฮุบเอามรดกของอาเขา แล้วก็บ่ฮู้จักบำเพ็ญบุญกุศลว่ะนะ ได้ของเปิ้นมาแล้วบำเพ็ญกุศลนี่กะ เป๋นคนใจ๋บาปหยาบจ๊ากล้าคะนอง ดังนั้นจึงต้องป่วยด้วยโรคจิตนะ ด้วยโรคจิตเป๋นกรรมสนองเน่อ ขอเตือนจาวโลก ถ้าเก็บได้ทรัพย์สินของคนอื่นแล้วก็หื้อส่งคืนเจ้าของเปิ้นเฮ จะบ่ได้ใจ๊กรรมโหดร้าย เปื้อหลีกเลี่ยงกรรมตี้จะมาต๋ามสนองว่ะ ฟังสาบแล้วว่ากรรมใดไผ ก่อกรรมนั้นต้องตอบสนองอย่างแน่นอน จบ ลู่ไป ศรัทธา ก็เป๋นหนังสือเรื่องกรรมเน่อของตุ๊น้าเนาะ ตุ๊น้า ลูกเอ๋ย เปิ้นจะว่าอันตุ๊ลุงนี่นะ น้า น้า ลูกเอ๋ย ไปตางใดวะเนี่ย เปิ้นยังโทรมาก้ามจังก้าเอ็มก่อนเนาะ ก็จบลงไปเน่อ ศรัทธาญาติโยมตังหลาย เอามานำเสนอ ศรัทธาได้ฟังกั๋นไปเนาะ ก็เดี๋ยวต๋อนสองตุ๊ลุงก็ยังจะมีนิทานหื้ออยู่นะ นิทานเรื่องหยัง อุปเสนบุตรของเศรษฐี อันนี้จะเป๋นจาใดก็แล้วก็ติดต๋ามในต๋อนต่อไป ก็ตี้ผ่านมาเนาะ ศรัทธาก็อู้ไว้หน่อยว่า โอ้ เดือนปิงตี้ผ่านมาก็ได้ไปร่วมก๋านร่วมงานกั๋นหลายตี้ สำหรับเดือนปิงเนี่ยก็ไปตี้วัดบ้านห้วยปันจ้อย อรุณวิทยาวาสของหลวงปู่หลวงพ่อพระครูมงคลวิทยาคมนะ ตุ๊ลุงธรรม ตุ๊ปี้ม่อนเขา โอ้ คนนักคนหลายเนาะ ศรัทธาญาติโยม เปิ้นแข่งกลองโลงตวย มีอี่เก้ตวย ก็คนเปิ้นก็มา อันนั้นเป๋นประเพณีเก่าเดิม เดือนเก้า เดือนแปด เดือนเก้าปิงเนาะ เดือนเก้าปิง เปิ้นก็บ้านห้วยจอมตองน่ะ แต่ก่อนเปิ้นจะมีงานไหนเนาะ มีก้าบ้านห้วยจอมตองน่ะ สายใต้ ก็สายเหนือก็พระบาทตากผ้าป่าบุก วัดป่าบุกนี่ก็มีเมินแล้วนะ ครูบาอริยวังโสเนี่ยนะ แล้วก็ถ้ามาตางหลายปิงก็ดอยน้อยอะนะ ก่อนนี้เปิ้นมีงานหลายเนาะ ก็ไปจ้วยก๋านจ้วยงานเปิ้นไป แล้ววันตี้ 22 ตี้ผ่านมาเนี่ยเนาะ ก็ไปร่วมงานบุญกั๋นตี้วัดหนองเหง หนองเหงก็เปิ้นฉลองก๋านตั้งเจ้าคณะตำบล ต้านพระครูวรธรรมานาถ ก็คนหลวงคนหลายเนาะ คนหลวงคนหลายแต๊ๆ ปี้น้องจ้างฟ้อนก็มากั๋นหลาย แสนคำ แม่วาง บุญกา แล้วก้องกองสะบัดใจ๋ กับตองโลงกา แล้วก็จ้างฟ้อนจากอันปุ้น บ้านนั้น เหล่ายาวไต่กาเนี่ย หลายตี้หลายตางเดี๋ยวเปิ้นมาฟ้อนต้อนฮับกั๋นนะ แล้วก็อาจ๋ารย์พระครูเปิ้นก็แจกของดีตวยเอ๊ะกะ โฮงตานก็นักก็หลาย ก็ผ่านป๊นไปโดยดี มีซอของจั๋นติ๊บจอมทองตวย อี่เก้ อุ้มลักษณ์ ดาวรุ่ง มีสองอย่างกั๋นเนี่ย อันนี้ก็ล่วงแล้วผ่านไปเนาะ งานแต่ละงานก็ขอบคุณตางเจ้าภาพตวยเนาะ ตี้เปิ้นมากั๋นหลายตี้หลายตาง มากิ๋นมาตานกั๋นเนาะ ว่าบ้านเปิ้นบ้านโต มีโฮงตานก็นัก แล้วก็ปี้น้องตางแม่แกดน้อย แม่แกดโลงตวยเนาะ ปี้น้องตางป่าเหมิดตวย โยมสมพร รัตนัง เจ้หมวยเขาเปิ้นมาหกคันรถหอ มากั๋นหกคันรถ เปิ้นมาอันตานผ้าป่าตวย แล้วขึ้นมาตานตี้หลวงพ่อ ตี้วัดพระธาตุดอยน้อยตวย แล้วก็พดไปตานตางหลายปิ้งหนองผาขาวเนาะ พดมาตานตี้วัดมอนฤๅษี พระครูสุด แปลว่ามาสี่วัดอะ แล้วเปิ้นจะไปตานตางลำปางตวยเอกอะ ก็ปุ้นน่ะเนาะ วันก๋าน วันพัดเวิร์นเนาะ จะเตสน์ธรรม อันปี้น้องตางสันทรายเนาะ แล้วก็หลายตี้หลายตางตวยนะ แล้วกั๋นไปเป๋นงานตี้จริงนี่ก็วันตี้ 23 ว่านี่ก็ ตี้อันวัดหนองเงือก วัดหนองเงือกเปิ้นก็มีงานพระราชทานเพลิงศพนะ พระราชทานเพลิงศพเหมือนกั๋น ตี้วัดหนองเงือก ศรัทธาในเมตตาธรรม ตางครูบาอาจ๋ารย์เปิ้นก็ไปกั๋นหลาย อาจ๋ารย์เปิ้นก็นิมนต์ตุ๊ลุงก็บ่ได้ไปสักกำเนี่ยนะ อาจ๋ารย์อนาลัย อนาลัยโย ก็ตุ๊ลุงก็บ่ได้ไปกับเปิ้นสักกำ เปิ้นก็พระราชทานไปแล้วว่านี่แหละ พระครูอุปถัมภ์พิพัฒนกิจนี่นะ ตุ๊ลุงวอน อายุ 79 อายุเปิ้นนะ พรรษา 59 เนาะ ก็คนนักคนหลายว่าเปิ้นว่านะ ปี้น้องตางเจียงฮายก็มานักเนาะ แม่สายปู้นนะ เพราะก่อนนี่เปิ้นก็ไปดำรงตำแหน่ง เป๋นตุ๊ลุงสมภารเจ้าวัดเจ้าคณะตำบลตางแม่สายปู้นตวยเนาะ อันนี้ก็เป๋นข่าวสารงานบุญตี้มันล่วงแล้วผ่านไปเนาะ ศรัทธา แล้วกั๋นไปเป๋นงานเป๋นงานเนาะ แล้วก็งานต่อๆ ไปนี่ก็จะมีแถมหลายอยู่ กะเดี๋ยวตุ๊ลุงก็จะมาประกาศตี้งานตี้จะมีไปพูกฮือนะ เดือน วันศีลนี่กะ วันตี้ 28 29 นี่กะเนาะ มีแถมหลายงาน ฉะนั้นกำเดียวตุ๊ลุงก็จะขอหยอบยั้งหื้อก่อนเนาะ ว่าพักเบรกหื้อหน่อยนึ่ง กะเดี๋ยวตุ๊ลุงก็จะมาอู้จ๋า นั่งอู้นั่งจ๋าต่อเนาะ กะเดี๋ยวตุ๊ลุงหยอบยั้งจิบน้ำกำเดียว เดี๋ยวจะฟังชั่วโมงตี้สองกั๋นต่อไปเน่อ เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ยอบยั้งพักกึ่ง พักเบรกกำเนาะ ลุกไปเตียวไปเตียวมาหื้อหน่อยนึ่งนางมื้อน่ะ ยืดเส้นยืดสาย จิบน้ำลงคอ ก็มาอู้กั๋นต่อแถมจั่วโมงนึ่งเนาะ ขณะนี้ต้านตังหลายก่ำลังฟังรายก๋านสารธรรมยามแลงยามบ่าย ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพตุ๊ลุงยอง แห่งวัดพระธาตุดอยน้อยเนาะ มาอู้มาจ๋ากับศรัทธาญาติโยม ป้อออกศรัทธาเฮาตี้อยู่ตังบ้านตังจอง ต๋อนเมื่อแลงอี้นี่ก็คนก็ฟังกั๋นก็บ่ปอหลาย เปิ้นก็ไปเยียะก๋านทำงานกั๋นเนาะ โอ้ เมื่อเจ๊านี่กับตะวานี่ซมเซยเน่อ อาจ๋ารย์ พระอาจ๋ารย์เณรหลัก สนองงานครูบาอาจ๋ารย์ 3-4 จั่วโมงอะ ศรัทธาเอาตี้ไหนมาอู้ล้ำเหลือ ขนาดเฮาอ่านหนังสือตวยนี่เฮายังบ่มีกำ อันนี้ โอ้ ปู๋จาน้ำใจ๋เน่อ อันนี้เปิ้นก็มาออกรายก๋านแตนครูบาอาจ๋ารย์ ตี้เปิ้นบ่ได้มากั๋นเนี่ยก่ะ เดี๋ยวลืมปิดเพลง สามเณรเอาหลักเนี่ยเปิ้นอยู่วัดสันเมิงเน่อลุงเน่อ สันเมิง ตำบลหนองล่อง อำเภอเวียงหนองล่อง เปิ้นก็มาออกรายก๋านเฉพาะกับวันอังคารน่ะ ต๋อนพุกเนี่ยก่ะลุง แต่เวลาเดียวกั๋นเนี่ย แต่ว่าเปิ้นก็ได้แตนครูบาอาจ๋ารย์หลายตุ๊นหลายองค์ เวลาตุ๊นใดบ่ได้มาเปิ้นก็แตนอะก่ะ กำนึ่ง 4 จั่วโมงอะ ดู กึ๊ดผ่อก่ะ เอาหยังมาอู้ปะล้ำ วันตี้ 19 กรกฎาเน่อ เปิ้นจะตอดผ้าป่าวัดเปิ้นนะ เปื้อหารายได้ไปบูรณะปฏิสังขรณ์ซ่อมแซม แป๋งวัดแป๋งวา เกียมก๋านปอยโหลงเอ้ยก่ะ ปอยโหลงปี๋หน้านะ โอ้ ปี๋หน้านี่จะได้ไปแห่โคตานกั๋นแล้ว เปิ้นนิมนต์ตุ๊ลุงข้ามปี๋กั๋นวะ ปี๋แล้วบ่ได้ไป เปิ้นจะก้ามไปติดเมืองลี้ ปี๋นี้นี่จ๋ำเป๋นอันน่ะ ทำตั๋วหื้อว่างเลยนะ ก็แตนว่าแตนเต๊อะเนาะ เจ้าก็ได้ฮับสาย เปิ้นเรียกว่าหยัง เบอร์ไลน์ เปิ้นไลน์มาบอก อาจ๋ารย์พระครูอภิวัฒนวิกรม ต้านผู้อำนวยก๋านคลื่นสีขาวเฮา เปิ้นก็ไลน์มาว่า อัน หื้อตุ๊ลุงแตนอาจ๋ารย์เชื้อกำ พูกเจ๊า ตี๋ 3 เถิง 5 โมง พูกตุ๊ลุงก็จะได้มาเข้ารายก๋านเนาะ ศรัทธา ตี๋ 3 เถิง 5 โมงนะ แตนอาจ๋ารย์เชื้อ หรือว่าต้านพระสมุห์พงศกร ธรรมธิโป วัดมอนฤๅษีนะ เปิ้นติดศาสนกิจบ่ได้เข้ารายก๋านเนาะ แล้วก็ตุ๊ลุงก็จะได้คืนเวลาหื้อกับต้าน ผอ. 2 วันกั๋นเน่อลุงเน่อ วันศุกร์กับวันเสาร์ตุ๊ลุงก็ติดงานปอยโหลงอะ ติดงานปอยโหลงไหนตุ๊ ก็ตี้เนี่ยวัดพระธาตุดอยหล่อเนี่ย มันใก้กั๋น นี่หื้อก็บ่ดีอะนะ จะมาวันพัดเน่อ มาวันพัดจะมาเตสน์น้ำเตสน์ธรรมหื้อศรัทธา ปี้น้องแม่แกดน้อย แม่แกดหลวงก็ดี ปี้น้องตางบ้านป่าเหมิด หลายตี้หลายตางเนาะ ตี้มากิ๋นมาตานกั๋นตี้วัดอันหนองเหงวันน่ะนะ เปิ้นขึ้นมาตานบุญพี้ แล้วก็วันศุกร์วันเสาร์กั๋นเนาะ บ่ได้เข้ารายก๋านนี่ ได้แจ้งหื้อตางน้องเจเจเน่อ วันศีลตวยนะ ก็บ่เป๋นหยัง ก็ถือว่าวันพูกเจ๊าชดเชยกั๋นแล้วกั๋นเนาะ พูกเจ๊านี่จะเข้ารายก๋านเน่อลุงเน่อ ฟังเน่อ แตนอาจ๋ารย์เชื้อนั่นเจ้า วันอังคารพูกเจ๊านะ ตี๋ 3 แต่ถ้าว่าเปิดเพลงนี่คงบ่ได้ยินเนาะ มันจะรายก๋านตุ๊ลุงนี่ อาจ๋ารย์สมุห์วิศวัตรเปิ้นก็คงจะบ่ดิ้งสัญญาณเจ้า เอาล่ะ ศรัทธาญาติโยม ต๋อนนี้ไป เอานี่มาไหว้กำนึ่งเกิน แปลว่านี่คือท็อป 15 ยาที่สามารถหาในร้านขายยาได้ นี่ บ่สามารถตี้จะซื้อหาในร้านขายยาได้นะ นี่คือท็อป 15 ยา ตี้บ่สามารถตี้จะมาซื้อต๋ามร้านก๊าร้านขายได้ มีหยังไอ้ปะล้ำ มี 15 ตั๋วยาเกินเน่อ ดังต่อไปนี่นะ อันนี้แม่ต่อมคำ ป่าซางน้อย ส่งมาเน่อ เข้าท่าเน่อ แม่ต่อมคำ นึ่ง เปิ้นว่าหื้อออกก๋ำลังก๋าย ออกก๋ำลังนี่ก็คือยา นี่ จะไปอัน ไปหลับไปนอน กิ๋นข้าวแล้วนอน ผีปันป้อนวันเจ็ดเต๋อ อันเปิ้นว่ากิ๋นออกก๋ำลังแล้วนี่ก็คือยานะ เป๋นยาตังนั้น สอง ก๋านเลิกกิ๋นหรือดื่มก็คือยาเนี่ย ก๋านเลิกกิ๋นหรือดื่มก็คือยา ก็เฮาเลิกกิ๋นเนาะกะ อันตี้มันสมควรตี้จะกิ๋นก็จะไปกิ๋นเนี่ยนี่เนาะ ก๋านเลิกกิ๋น อย่างว่า น้ำปูเนี่ยนะ กิ๋นบ่ได้ก็จะไปกิ๋น เข้าโฮงยาก็ย้อนมันไหนนะ กิ๋นอาหารบ่เลิก กิ๋นก้อยเผือกน้ำปู พยาธิบ่จู๋ ก็เลยเป๋นไข้เนี่ย เนาะ ศรัทธา แล้วก็ข้อตี้สาม อาหารธรรมชาติก็คือยา นี่ อาหารธรรมชาติก็คือยาแน่นอน อย่างพ่องนะ มีหลายอย่าง ข้อตี้สี่ ก๋านหัวเราะก็คือยา พกความขันไว้นะลุงเน่อ พกความขันไว้ เอาฟังตลกพ่องกำเนี่ยก้า คนเฮานี่มันต้องผ่อนคลายนะ ต้องยิ้มแย้มแจ่มใส เปิ้นว่าใค่หัวหื้อพ่อง ไอ้น่ะ หัวเราะเสียบ้าง วันนี้คุณหัวเราะแล้วหรือยัง แน่นอน ฉะนั้นก็ใค่หัวนี่ก็คือเป๋นยาว่ะ หัวเราะก็คือยา ข้อตี้ห้า ผักและผลไม้ก็คือยา อันนี้แน่นอนกั๋นเนาะ อันผลหมากรากไม้นี่ก็คือยา ส้มนี่เปิ้นก็หื้อกิ๋นเนาะ ส้มเขียวหวานก้า อี้น่ะเนาะ มันก้วยก๋าก้า มันก้วยสีเปาก้าเนี่ย เปิ้นว่าหื้อกิ๋น มันเป๋นอาหาร มันเป๋นยาในตั๋วน่ะ แล้วก็จ๋ำพวกเป๋นหน่อซางฮางไม้นี่ แม่นๆ หมดเน่อ หน่อนี่ของโปรดก้า เห็ดลอบเพ็งว่าเห็ดถอบอะ กิ๋นแล้วมันอิ่มนะ ผักผลไม้น่ะ ผักและผลไม้นี่ก็คือยา แล้วก็ข้อตี้หก ก๋านนอนก็คือยา โอ้ พวกนอนหลับไปวันค่ำเลยก้า ก๋านนอนก็คือยา นะ ก็เฮาก็นอนพักผ่อนปิ๊ดเตื้อ บ่ใจ้ก๋านหามรุ่งหามค่ำ เพราะว่าหื้อ เพราะว่าคนเฮานี่ มันต้องพักผ่อน เอาบ่าเอาแฮงพ่อง เครื่องจักรกลเปิ้นนึ่งยั้งเนาะ ข้อตี้เจ็ด มี 15 ข้อกั๋นแล้วเน่อ แดดตอนเช้าก็คือยา นี่ อาบแดดได้พ่องนะ ศรัทธา นะ ยามหนาว หอยขี้เขา ยามเมื่อยามหนาวมีนะ อย่างก่อนปิ๊ดละอ่อน ก็มันหนาวแต๊เนาะ น้องเนาะ ปุดโต เอาสาดไว้ก๋างปู้นน่ะ ก๋างโขงบ้านปู้นน่ะ ปิ๊ดละอ่อนก่อนนะ กิ๋นข้าวก๋างแดดอุ่น กิ๋นข้าวก๋างแดดอุ่นเนี่ย ธรรมชาติดีขนาดแล้ว กิ๋นกั๋นตึงหลงตึงหลาย ครอบครัวเนาะ นอน แปลว่าแดดตอนเช้าก็คือยา นี่ ข้อตี้แปด ก๋านฮักตั๋วเองก็คือยา เนี่ย ฮักตั๋วกา ก็ห้ามใจ๋ใส่ตั๋วเก่าอะ มันจะใจ๋ใส่เฮาเหอน่ะ ร่างก๋ายของเฮาเนี่ยเนาะ เพราะว่าคู่ชีวิตของเฮาก็คือสังขาร ก็คือตั๋วเฮาเนี่ย มันอยากก็คือมันกิ๋น เอ๊ะ ไอ้น่ะ กิ๋นให้มีประโยชน์ ไอ้น่ะเนาะ ข้อตี้เก้า ก๋านฮักคนอื่นคือยา เหอะ ฮักคนก็คือยาเหมือนกั๋นน่ะ ยาใจ๋ก้า ยาใจ๋คนจนน่ะกั๋นนั่นน่ะ ข้อตี้ 10 ก๋านฮู้จักขอบคุณก็คือยา แต๊กั๋นเนาะ เป๋นยาติ๊บดู ปะโต้ บรรยากาศหยังเฮานะ แล้วก็ โอ้ ขอบคุณเน่อ ไอ้น่ะ ฮู้จักขอบคุณเปิ้นในพ่อง ขอบคุณเน่อ ยินดีเน่อ นะ ขอสุมาเต๊อะ ไอ้น่ะ ขอสุมาเต๊อะ ไอ้น่ะ อันนี้มันเป๋นยาตังนั้นเน่อ ยาใจ๋นะ โอ้ย เปิ้นก็อู้แล้ว เปิ้นก็ขอบคุณเฮาดู เนี่ย มันก็เป๋นยาเหมือนกั๋นนะ คันเฮาขอบคุณสักอย่างนี่ก็บ่ใจ้ยาเน่อ ข้อตี้ 11 ก๋านปล่อยวางก็คือยาเนี่ย ไปกึ๊ดหยังหนักในโลกเน่อ ปล่อยวางหื้อพ่อง จะไป เฮาปล่อยเฮามันก็เบาอะนะ จะไปกึ๊ดหยังหนักเต๊อะเนาะ กึ๊ดเถิงลูกเถิงหลาน มันจะมาแอ่วดีล้ำเหลือจะหื้อจะมัน มันป๊นขอบมันจึงจะดีนะ สิ่งตี้มันยังบ่เถิงก็จะไปกึ๊ดมันเต๊อะหลวงเอ๋ย อยากจะเกิดหื้อมันเกิดเต๊อะ กั๋นโง่เกิดก็เอาหกไปย่ำไว้ก็แล้วเลย ข้อตี้ 12 แล้วนะ ก๋านนั่งสมาธิก็คือยา อันนี้นี่ นั่งสมาธิตึงวันน่ะ ตุ๊ลุงเขาน่ะ กั๋นเวลาว่าสวดมนต์จบแล้วก็นั่งสมาธิก้า 10 นาที 15 นาทีก้าไอ้น่ะ กั๋นว่า จบแล้วก็ อิตัง ทานะกัมมัง นิพพานะปัจ ก็หยาดน้ำนะครับนี้ แล้วก็วันตาหลวง วันตาน้อยก็แล้วอันนี้ไหน ก๋านนั่งสมาธิก็คือยา ข้อตี้ 13 ก๋านกิ๋น ไอ้ บ่ใจ้ สุมา ก๋านกิ๋นหื้อตรงเวลา และก็บ่เลิกก็คือยา นี่ บ่เลิก บ่เลิก เอาใหม่ ก๋านกิ๋นหื้อตรงเวลาและบ่เหลือ นี่นะ และไม่เหลือก็คือยา นี่ แถมสองข้อ 14 เปิ้นดีก็คือยา อันนี้เนี่ย เปิ้นดีก็คือเปิ้นตี้บ่จุบ่หลอกบ่ปอกหลอก อันนี้เปิ้นแต๊ บ่ใจ้เปิ้นเทมนะ สุดท้ายข้อตี้ 15 ก๋านดื่มน้ำเยอะๆ ก็เป๋นยา อันนี้แน่นอนกั๋น โอ้ย กิ๋นน้ำนักๆ เน่อ ตุ๊น้ำเจ้าตุ๊ลุกนึ่งไหแล้วน้ำนะ กั๋นน้ำอุ่นก่อน อันนั้น น้ำเนี่ย ธรรมดาเฮาเนี่ยนะ มันขับของเสียนะ กิ๋นข้าว ไปกิ๋นหลายหื้อ หลายน้ำก็จะท่วมปอดกะ เอามาปอหื้อปอดีนี่กะ เพราะว่าถ้าสามารถทำ 15 อย่างได้ อาจจะไม่ต้องไปหาหมอเลยด้วยซ้ำ ทำได้มัน 15 อย่างแล้วเน่อ ขอบคุณแม่ต๋อมคำเน่อ ป่าซางน้อยเนาะ ส่งเข้าประกวด เอาละเนาะ ต๋อนนี้ตุ๊ลุงจะเล่านิทาน ตั้งนิทานไว้แล้ว เหลือหยังตุ๊ นิทานเรื่องอุปเศรษฐีนะ เปิ้นว่าทุกขเศรษฐี อุปเศรษฐี บุตรของเศรษฐีนะ มันเป๋นจาใดปะล่ำ ลองฟังผ่อเน่อ ก็ยาวปอสมควร กุ๊กกุ๊กมะมะผ่อเน่อ ฟังกั๋นไป เรื่องหยังแต๊ก่อ เรื่องอุคเสนะ อุคเสน อุคเสนบุตรเศรษฐีเนี่ย ลูกของเศรษฐีนะนี่นะ เปิ้นบอกว่า ดำเนินต๋ามกัมภีร์พระธรรมบทว่า มีคณะละคร 500 คน คณะละครก็เปิ้นหลิ้นต๋ามนะ งานวัดอย่างอี่เก้สมัยเดี๋ยวนี้ก็ฮะเนาะ เอา เปิ้นว่าเอาอุปกรณ์ในก๋านหลิ้น บรรทุกใส่ล้อมาเต๋มเกวียน เกวียนกับล้ออันเดียวกั๋นนะ เตียวไปแสดงต๋ามนะ งานวัด ต๋ามตลาดนัดกาหยังต่างๆ คนซุมตี้ไหนเปิ้นก็จะไปหลิ้นละครดนตรีนะ ละครหยังต่างๆ เช่น งานเดือน 3 เดือน 4 เดือน 5 แล้วก็เดือน 6 ว่ะนะ เมื่อเถิงฤดูเดือน 6 กลุ่มนักแสดงละครตังหลายก็ได้โอกาสเน่อ ได้โอกาส สาวก ได้โอกาสวกกลับมา วกกลับมา แสดงถวายพระพร โอ้ ถวายพระพรพระเจ้าแผ่นดิน พระเจ้าพิมพิสารว่ะ แห่งกรุงราชคฤห์อีกครั้งนึ่งนะ ในก๋านแสดงแต่ละฉากนั้น เป๋นตี้ปออกปึงใจ๋ของผู้ชม เข้าชมอย่างมากมาย อย่างแน่นขนาดเน่อ ในวันนั้นเน่อ อุคเสน อุคเสนนี่เปิ้นเป๋นบุตรเศรษฐีนะ อุคเสน บุตรของเศรษฐีนี่ไปผ่อตวยว่ะนะ ไปดูงานละครนี่ตวย ลูกจายตันเศรษฐีก็ไปนั่งอยู่ตี้อัฒจันทร์แน่ ชมฉากตี้นางสาวน้อยลูกหัวหน้านะ ลูกหัวหน้าเป๋นโตแสดง โดยนางก็ติ้นขึ้นสู่บนป๋ายไม้ไผ่นี่ ติ้นสู่บนป๋ายไม้ไผ่ แล้วก็ติ้นหมุนโต รวมสามรอบ ทั้งสามรอบเนี่ย หมุนโตอยู่บนต้นไม้ไผ่นะ โอ้ เปิ้นมีความสามารถเนี่ย แล้วก็ยืนอยู่ตี้เก่า จากนั้นนางก็ได้ยกขายกแขน แสดงท่าติ้นระบำ ท่าระบำ สมควรแก่ฉากแล้ว เวลาแล้ว สมควรแก่ฉากแก่เวลาแล้ว ก็แสดงท่าอำลา ตีลังกาปิ่นจล็อกว่ะ ปิ่นจล็อกก็คือตีลังกานะ ลงมายืนอยู่ตี้ปื้นโดยความปลอดภัย โป๊ดโต เปิ้นตบมือกั๋นขนาดว่านะ อุคเสน อุคเสนนี่ก็นั่งดูอยู่ ก็ได้ชม ก็มีความฮักใค่ในตั๋วนางเอก โอ้ นาน มีความฮักใค่ในตั๋วนางมากมาย อุคเสนนี่เป๋นลูกเศรษฐีนะ เมื่อกลับมาเถิงบ้านแล้ว อุคเสนก็เข้าแต่ในห้องว่ะ โดยบ่ยอมรับประทานอาหารเลย ตื่นเจ๊ามาป้อแม่ก็ไปปลุกลุกเนาะ ตื่น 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 ลุก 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 เอ้ยกะ มากิ๋นข้าวโว้ยลูกเอ๋ย มากิ๋นข้าว มาชำระร่างก๋าย อาบน้ำกิ๋นข้าวโว้ย เอ้ยกะ ก็บ่ยอมลุก บ่ยอมปฏิบัติต๋ามตี้ป้อแม่สั่ง นี่ ป้อแม่ก็ว่าแปลกใจ๋ว่าลูกเฮายังเป๋นอย่างอี้ไป ลองถามเอาลอสู อี้นะ ถามผ่อว่ามีเรื่องอันใดตี้ขุ่นข้องหมองใจ๋ ผิดกับป้อกับแม่กาอย่างใดหรือลูกเอ๋ย อี่ป้ออี่แม่เยียะบ่ถูกอกถูกใจ๋หยังกา อุคเสนก็เลยตอบว่า ป้อแม่นี่บ่มีปัญหา มีเรื่องขุ่นข้องหมองโมกับป้อกับแม่หยังเลยนะ แต่ เนี่ยมันมีแต่นะ แต่ลูกมีความฮักใค่กับลูกสาวหัวหน้าคณะละคร นั่น ไปฮักกับลูกสาวหัวหน้าละคร 500 นั่นนะ 500 คนนะ ตี้ทำก๋านแสดงในกรุงราชคฤห์ ถ้าบ่ไปขอหื้ออันลูกนะ ถ้าว่าอี่ป้ออี่แม่ไปขอมาหื้อลูก หื้อมาเป๋นลูกเป๋นเมียของลูกอี้นะ อี้นะ โอ้ มันก็ได้มีลูกสาว ลูกก็จะบ่ลุกอะ จะนอนแจ๋อยู่ในตี้นอนจ๋นต๋ายตี้เนี่ย ไอ้ดู เมื่อยื่นคำขาดอั้น ป้อแม่จึงกล่าวว่า เออ ลูกเอ๋ย เฮานี่มันเป๋นตระกูลเศรษฐีนะ ป้อแม่ก็จะหาแม่ญิงตี้มีตระกูลเป๋นเศรษฐีกั๋นนะกะ เอามาเป๋นทองแผ่นเดียวกั๋นน่ะ ผู้เสมอกับตระกูลเฮาก่อน เฮาจะได้เป๋นอันตี้จะมาเป๋นภรรยาของลูกนั่นนะ นี่นะ คือหมายความว่าเปิ้นเอาเศรษฐีต่อเศรษฐีกะ อุคเสนก็จึงหื้อเหตุผลว่า อันความฮักนั้นมันบ่มีพรมแดนนะแม่เอ๋ย ป้อเอ๋ย มันบ่มีขีดกั้น มันบ่เลือกจั้นวรรณะนะ ลูกชอบใผแม่ญิงคนใดก็จะมีวรรณะสูงหรือต่ำก็บ่สำคัญนะ เพราะผู้ตี้ลูกฮักนั้นขอเขาเป๋นคนดีนะ บ่ใจ้เป๋นยักษ์เป๋นมาร บ่ใจ้เป๋นยักษ์เป๋นมารตี้ไหน มีเลือดเนื้อเจื้อไขอย่างเฮาแหละนะ ป้อแม่และก็ลูกต่างคนก็ต่างอ้างเหตุผลของกั๋นและกั๋นมานะ เหตุผลก็สู้ลูกบ่ได้ทั้งหมด ก็เลยตกลงปลงใจ๋ แต่งงาน แต่งขันหมากกะ ต๋ามใจ๋ลูกดู แต่งขันหมาก มีเงินมีคำไปเป๋นตุ๊ดไปสู่ขอกะ ป้อแม่ตางฝ่ายสาวนะ หัวหน้าละครก็เลยบ่ปฏิเสธแล้ว ปุดโต้ ยินดีกั๋นละ ยินดีตี้จะได้หื้อลูกสาวไปเป๋นใป๊ของเศรษฐีโดนะ ของต้านเศรษฐี ส่วนว่าเงินว่าคำนั้นน่ะ เปิ้นขึ้นว่า ส่วนว่าเงินว่าคำค่าสินสอดทองหมั้น บ่เกี่ยว บ่เอาสักบาทอะ ไอ้โด บ่เอาสักบาท พวกเจ้าจงเอาเงินนี้ปิ๊กไปหื้อต้านเศรษฐี เออ เปิ้นหื้อคนใจ๊มาเอาขันหมากมาแล้วเนาะ แล้วก็จงนำเอาลูกจายของเศรษฐีมาอยู่กับพวกเฮา เพราะว่าพวกเฮาเนี่ยขาด เอาลูกสาวของเฮาไปเดี๋ยวขาดตั๋วแสดงอันสำคัญกะ ไอ้โด ขาดตั๋วแสดงอันสำคัญ ถ้ามันไปจากวงไปเหียก็ เออ มันตั๋วสำคัญก็มีหลายนะ พวกเฮาก็หมดอาชีพเน่อ ไอ้นะ เออ พวกเฮาก็จะหมดอาชีพ อุคเสนก็ได้ภรรยา แน่ ได้ภรรยาผู้มีศิลปะก๋านแสดงเน่อ ลูกของต้านเศรษฐี ลูกของต้านนี่นะ ไปแสดงตี้ไหนนะ ก็เป๋นคนนะ เวลาเปิ้นพักเวรก้าไอ้นะ เปิ้นย่าง เปิ้นพักไอ้นะ ตี้ใด อุคเสนเนี่ยเป๋นคนไปเลี้ยงโง่ไอ้วะ เลี้ยงโง่ตี้เปิ้นบรรทุกอันเครื่องดนตรีหั้นนะ เครื่องละครน่ะ ไปเลี้ยงโง่ให้ดูสิ่งมีเสบียงเป๋นต้น มาผ่อตรวจสอบดูแลอันใดวิดอันใดขาดนี่กะ เป๋นว่าเป๋นผู้จัดก๋านไปนั้นเนาะ ไปเลี้ยงโค เลี้ยงโง่ เออ ภายหลังมามีลูกกับกั๋นหนึ่งคนวะ ป้อต๋าแม่ยายก็กล่อมหลาน แล้วก็กล่าวว่า เออ นอนเต๊อะหลานเอ๋ย นะ ลูกผู้ตี้เป๋นป้อมีศิลปะหยังสักอย่างไอ้กะ เมื่อภรรยามากล่อมก็ว่าอย่างเดียวกั๋น ลูกเอ๋ย ลูกเอ๋ย อี่ป้อเนี่ยเปิ้นเป๋นคนมีศิลปะหยังสักอย่างเน่อ นะ บ่มีศิลปะหยังสักอย่างก็ว่าอย่างนั้นน่ะนะ อุคเสนก็เลยถามกำอู้ ก็หมายถึงตั๋วฉันแม่นก่อเธอ ไอ้นะ ข้านี่มีศิลปะหยังนะ มีจางหยังสักอย่างไอ้นะ เออ แม่ยายกับภรรยาก็อู้อย่างเดียวกั๋น เสียงเดียวกั๋นว่า แม่นแล้ว อย่างนั้นแหละ ไอ้นะ อุคเสนก็เลย ได้ฟังหยังก็เลยสลดใจ๋อะ โอ้ เฮานี่เกิดมาเป๋นลูกเศรษฐี บ่จ่างหยังสักอย่าง นึ่งข้าวก็บ่จ่าง บ่จ่างสักอย่างนี่นะ โอ้ ก็ไปโทรมาสองสามเตื้อแล้วอันเนี้ย หนานปู้นอยู่ปู้น ไปโทรมาเด้อหนานเอ้ย ตุ๊ลุงจัดก๋าน จัดลุงเห็น เดี๋ยว ก่อนจัดก๋านหยังสักอย่าง ก็เลยไปศึกษาฮ่ำเฮนวะนะ อุคเสนก็เลยไปศึกษาฮ่ำเฮน ได้ตี้ไปอันศึกษาฮ่ำเฮนวิชาศิลปะ แล้วก็ตี๋ห่างภรรยาและบุตร กลับมา กลับไปเฮนนะ ศิลปะกับป้อต๋านะ จ๋นว่าเป๋นผู้เชี่ยวชาญคนนึ่งนะ ก๋านเล่นแสดง โอ้ จ่างละเว้ยนะ จ่างเว้ยเนาะ แล้วก็แยกวง นั่น ดังแล้วแยกวง ตั้งคณะแถมคณะนึ่งว่าต่างหากนั่น เวลาใก้รุ่งวันนึ่งเนี่ย พระบรมศาสดาสัมมาสัมพุทธเจ้าได้โตรดได้หันอุคเสนนี่ติดอยู่ในข่ายพยานเนาะ นะ ติดอยู่ในข่ายพยาน แล้ววันพูกนี้เปิ้นจะไปแสดงละครตี้สนามหลวงวะ ในเมืองราชคฤห์ ในเวลาอันสมควร อุคเสนพร้อมกับคณะก็มาเถิง ก่ำลังแสดงโดยกระโดดโลดเต้นอยู่ป๋ายไม้ไผ่อยู่นั่นเองนะ โอ้ แล้วก็หมุนโต๋กระโดดเต้นขึ้นเต้นลงเอ๊ะกะ ประชาชนก็ปวดโตตบมือกั๋นนะ เน็ดเด็ดเก๋ง ปวดตู้หานายักษ์ เป๋นก๋ำลังใจ๋หื้อเขาเป๋นจ๋ำนวนมากว่ะ นี่ ตี้ว่าเปิ้นเก่ง เปิ้นเก่งนั่นนะ แต่ในขณะนั้นองค์พระสัมมาสัมพุทธเจ้าเสด็จไปเถิงตี้หั้นกับพระภิกษุสงฆ์ อันมีพระโมคคัลลาเป๋นต้นนะ เสด็จไปในมณฑลพิธี พระองค์ก็ทรงทำหื้อประชาชนนะ ทรงทำหื้อประชาชนมาก้มกราบพระองค์พร้อมกับพระภิกษุสงฆ์เนี่ย โดยบ่มีใผ โดยบ่มีอัน บ่หื้อผู้คนตังหลายเนี่ยนะ สนใจ๋ใยดีกับก๋านแสดงของเขาเลย เปิ้นโดนจิตโดนใจ๋หื้ออันศรัทธามากราบมาไหว้เนาะ มีใผมาผ่อเขาเลย เมื่อมาเป๋นเช่นนั้นแล้ว พระบรมศาสดาจึงรับสั่งหื้อพระโมคคัลลาไปบอกเขาเถิงวิธีก๋านแสดง เอ้ยดู ถ้าอยากหื้อคนชมกะ จงแสดงเท่า ท่านี้ท่านั้นนี่กะ แสดงท่านั้นท่านี้หื้อเปิ้น เขาก็เลยแสดงต๋ามตี้บอก จึงมีผู้คนมากมายมาชมกั๋นอย่างล้นหลาม หันเมาะ พระสัมมาสัมพุทธเจ้าก็เสด็จกลับสู่เวฬุวัน เมื่ออุคเสนจบก๋านแสดงแล้วก็เข้าไปวัด เข้าไปวัดเวฬุวันนะ ไปกราบพระบรมศาสดาพร้อมกับคณะของเขา กราบทูลถวายว่า ข้าพระองค์ ข้าพระพุทธเจ้านี่นะ แสดงบ่มีใผสนใจ๋เลย กลับไปกราบสนใจ๋พระตถาคตเจ้า เป๋นจ๋ำนวนมากหลาย ข้าขออันพระองค์ทรงแสดงบอกวิธี ตี้ทำหื้อคนตังหลายสนใจ๋หื้อข้าพเจ้าพ่องดู เอ้ยนะ ขออันเป๋นครูของเราอีกอะ เพราะข้าพระพุทธเจ้านี้ จะยึดเป๋นอาชีพก๋านแสดงเป๋นเครื่องมือทำมาหากิ๋นพระเจ้าข้า ให้ดู องค์พระสัมมาสัมพุทธเจ้าก็จึงตรัสว่า โอ้ ก๋านหากิ๋นตางนี้นะ ก็ชอบประกอบในตางสัมมา ก็นับว่าดีอยู่นะ แต่ปัจจัยตี้เลี้ยงชีพนั้น ยังเป๋นปัจจัยตี้เกื้อกูลหื้อเกิดชาติภพอยู่นะ ถ้ามีชาติภพเมื่อใดก็มีตุ๊กข์เมื่อนั้น บุคคลผู้มีปัญญาควรตัดชาติ ชาติปิตุกขา ชาติปิตุกขาคือความเกิดก็เป๋นตุ๊กข์ ชราปิตุกขา ความชรา ความชรานั้นก็เป๋นตุ๊กข์ แล้วก็มรณัมปิตุกขา ความต๋ายมันก็เป๋นตุ๊กข์เกิดขึ้น เนี่ย ว่าควรตัดทุกสิ่งทุกอย่างทั้งสามเนี่ย อันเป๋นตุ๊กข์ประจ๋ำออกไปเสียหมดสิ้นนะ จากก๋ายวาจาและใจ๋ หลักก๋านตัดก็มีอยู่ คือตัดโดยอธิศีลสิกขาเนี่ย อธิศีลสิกขา อธิศีลสิกขาเนี่ย แล้วก็อธิจิตตสิกขา อธิปัญญาสิกขา นี่ อุคเสนนั่งฟังธรรมไปโดยจิตใจ๋ตี้ว่าเป๋นสมาธิ จิตก็หลุดป๊นจากอาสวะกิเลสทั้งปวง ได้เป๋นพระอรหันตา จึงกราบพระศาสดาและขอบรรพชา ขอบวชกับพระพุทธเจ้านะ อยู่ในพระพุทธศาสนา จบเนี่ย จบเรื่องอุคเศรษฐีลูกเศรษฐีเนาะ เพียง จบลงไป ศรัทธาญาติโยมตังหลาย เป๋นนิทานเก่าตี้ตั้งไว้แล้ว เอามาเล่าสู่จู้กั๋นฟังเน่อ ก็เอี้ย ศรัทธาตุ๊ลุงก็เก็บหั้นหน่อยนี่หน่อยมาพ่อง เอาไหนมันเต็ดไหนก็เอานิทานพ่อง เอาโต๊ะจ้วยพ่อง เอาธรรมมาเตสน์พ่อง พวกเจ้าถ้าเตสน์ธรรมนะ เตสน์ธรรมเป๋นเจ้าภาพกั๋นตึงโหลงอะ ปี้น้องแม่แกดน้อยแม่แกดโหลง ปี้น้องป่าเหมิด หลายตี้หลายตาง ตี้เปิ้นมากิ๋นมาตานกั๋นวันนั้นเนาะ มาฟังเตสน์ฟังธรรม เป๋นก๋านชดเชยนะ ตุ๊ลุงได้ลา 2 วันกั๋นเนาะ จะได้ลาวันศุกร์วันเสาร์ แต่วันพัดมาอยู่ พูกก็มาอยู่เนาะ พูกเจ๊านะ พูกเจ๊านี่แตนต้านอาจ๋ารย์เชื้อเนาะ เปิ้นติดศาสนกิจ ก็เลยบ่ได้เข้ารายก๋าน อาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านเฮา เปิ้นก็ขอนิมนต์ตุ๊ลุงแตนไปนะ อันนี้เรื่องก๋านเข้าวัดเนาะ เปิ้นว่า ก๋านเข้าวัดนี่จะได้บุญหรือไม่ ก็ยังดีกว่าคนตี้บ่เกยเข้าวัด คนตี้เปิ้นบ่เกยเข้าวัดมันตึงมีโดยแต่จินใดจินเดิมมาแล้ว ศรัทธา ก็คือเปิ้นก็มัวเมาว่าเสาะว่าหากิ๋น ก็แม่บ้านไปละดู เนี่ย ป้อบ้านไปอะ ประมาณนั้นน่ะนะ ป้อบ้านก็ไปทำว่า ทำมาหากิ๋นเอกอะเนาะ แล้วก็ก๋านฮักษาศีลจะบ่ครบหรือไม่ ก็ดีกว่าคนตี้บ่คิดฮักษา นี่นะ แล้วก็เพราะว่าก๋านปฏิบัติธรรมจะบรรลุหรือไม่ ก็ยังดีกว่าคนตี้บ่เกยปฏิบัตินะ ก็ลองมาปฏิบัติผ่อลอเนาะ ศรัทธา มาเดินจงกรมผ่อ ศาสนาจะดำรงอยู่ได้ก็เพราะมีผู้เข้าวัดเข้าวาฮักษาศีลปฏิบัติธรรม ศาสนาจะอยู่ได้อย่างใด หากว่าบ่มีพวกท่าน จึงขออนุโมทนากับทุกๆ ท่านตี้ใส่ใจ๋ศาสนา เพราะท่านก็คือผู้นึ่งตี้จะได้จ้วยกั๋นจันโลงศาสนาเฮาไว้ จงอย่าใส่ใจ๋กำติฉินนินทาของคนตี้บ่เกยคิดเข้าวัดเข้าวา นี่ ก็อั้นเนาะ ศรัทธา มาวัดมาวาก็จุ่งมาจ้วยวัดจ้วยวานั่นแหละนะ ศรัทธา เปิ้นจะว่าจะหื้อจั่งเปิ้น ว่าฮ้อนว่าฮ้าย เฮาก็บ่ต้องไปใส่ใจ๋อะ เจ้าก็มีผู้จิตอาสานะ ขี่รถเครื่องขึ้นมาเป๋นไทยตวยนะ ของลุงมีไม้กวาดไหม ผมจะกวาดตั้งแต่ตีนขั้นไดนาคโน่นแหละ แล้วกวาดถนนอะ เปิ้นกวาดถนน วันนั้นคืนมาฝนตก มันใบไม้มันมีกั๋นเนาะ มีอะ ไปเลือกเอาเลยนะ ไม้กวาดอะ ไม้กวาดสลากไอ้เนาะ ผมจะมาหลายครั้งแล้วเนี่ย ก็ดีละ จิตอาสา แม่บ่ได้หยังสักอย่างตวย สูตรอิติปิโสก็บ่ได้ ก็มาเต๊อะนะ มานอนวัดก็มากวาดวัดกวาดวา ปฏิบัติปัดกวาดเนาะ ได้ แปลว่าปฏิบัติบูชา ไอ้นั่นเนาะ เข้าวัดเข้าวามาเต๊อะ ศรัทธาญาติโยมตังหลายนะ วัดวาอาราม บ่าเดี่ยวนี้ไปหื้อมันหม่นมันหมอง เพราะหยัง เพราะว่าคนเฮาก็ ถ้ามาเถิงวัดเถิงวาแล้ว โขงแก้วอารามตังสามแล้ว จิตเฮาก็จะเปลี่ยนเนาะ แปลว่าจุดเปลี่ยนของจิต บางคนนะ มีความตุ๊กข์โศกเศร้าหมองใจ๋ มีความโมโหโทโสเนาะ กับครอบครัวเข้ามาในวัดนึ่ง มันจะมีจุดเปลี่ยนเนาะ ได้มาอ่านหนังสือก้า ได้มาผ่อหนังสือต๋ามติดเก๊าไม้ เพราะว่าต้นไม้พูดได้นะ มันก็จะเปลี่ยนจิตเปลี่ยนใจ๋ไปตางดีนะ จุดเปลี่ยนเนาะ เนาะ ศรัทธาเนาะ อันนี้ก็ฝากไว้เนาะ มีกำบ่าเก่าแหม ศรัทธาญาติโยมตังหลาย อันนี้เปิ้นก็เขียนไว้เมินนะ ตุ๊ลุงก็เกยว่าเนาะ ฟังนะ จ๋ำให้ดีนะ อันนี้เป๋นกำคติเตือนอกเตือนใจ๋ ตี้จดไว้เมินน่ะ สุมาเน่อ เปิ้นว่า หมาดีจะไม่ลืมนาย นี่ ก็เดี๋ยวก็ขยายความเนาะ วัวดีจะไม่ลืมตีน นี่ คนดีจะไม่ลืมคุณ ลูกดีจะไม่ลืมพ่อแม่ อธิบายว่า ศรัทธาญาติโยมลองกึ๊ดผ่อเนาะ หมานี่ 3 ปี๋นี่บ่ลืมเจ้าเน่อ เออ หมานี่นะ แล้วมันก็มีความผูกพัน คนใดเอาข้าวหื้อมันก้า มันตึงตวยแนบๆ อะ ตุ๊ลุงไปจ้วยงานตี้วัดอรุณวิทยาวาส ตุ๊ลุงธรรมนี่เปิ้นฮักสุนัขฮักหมาเนาะ เปิ้นจะขี่รถไฟฟ้า รอไปแล้วก็ผ่อความเรียบร้อยต๋ามในหน้าวัดกั๋น หมาสองตั๋วต่อหกตั๋วเปิ้นนั่นเนาะ เออ มันลืมเจ้ามัน อาจจะหกตั๋ว จะลูนตั๋วเปิ้นหมา ก็เอกอะ ศรัทธา สุนัขนี่ มันเป๋นสัตว์ตี้ใก้ชิดคนตี้สุดอะนะ แล้วก็ซื่อสัตย์ตี้สุดอะ มันบ่ลืมเจ้า เรียกว่าใผหื้อข้าวหื้อน้ำมัน อันนั้นแหละก็คือเจ้านายมัน อี้นะเนาะ มันบ่เกยกึ๊ดว่า เออ เจ้านายมันจะงามหรือบ่งาม หัวมันจงรักภักดีกั๋น เวลาเจ้านายมันเข้ามาเถิงคุ้มเถิงโฮ่ มันจะโบกสะบัดด้วยหางมันเนาะ หมายความมันต้อนฮับนะ แล้วก็วิ่งมาเนี่ย กระโดดใส่พ่องก้าไอ้เนี่ย เพราะว่ามัน หมาไม่ลืมเจ้า แล้วหมานี่ ตำรวจเอาไปฝึกเป๋นสุนัขตี้มันดมกลิ่นได้นะ เป๋นตำรวจ เป๋นหมาตำรวจก็มีเน่อ ศรัทธาเนาะ มีหลายอย่างอยู่นะ แล้วก็ เอ้า โง่ดีเหรอ โง่ดีนี่ก็บ่ลืมตี๋น เพราะว่าไอ้งัวลืมตี๋นเนี่ยเนาะ เมื่อก่อนเนี่ยนะ มันเป๋นกำพังเพยเนี่ย วัวลืมตี๋นก็คือ คนตุ๊กข์แล้วมารวยนี่ ลืมกำพืดเก่าหมดนะ เรียกว่าวัวลืมตี๋นเนี่ย โง่นี่มันก็มีสิ่งตี้ตวยกุ่นมันตลอดเวลา ถ้ามันอยู่ในแอกนะ ยังตวยกุ่นมัน กงล้อ กงล้อเนี่ยมันจะหมุนตวยฮอย ตวยฮอยโง่เดียวๆ โอ้ โง่นี่ โธ่ โตนึ่งเปิ้นพัน พันเป๋นล้านนะ ศรัทธา เปิ้นพัฒนาอย่างควายนะ โตเป๋นล้านนะ ศรัทธา โตใหญ่ขนาดแหละ เฮาหันในอันคลิปในอย่างนี้นะ โอ้ ควายไทยนะ บ่งามเน่อ ควายงามน่ะ เออ ก่อนนี่ ปะโถ โอ้ โง่ ควายเฮามันจะตั๋วใหญ่ อ้าว โง่ดีจะไม่ลืมตี๋น คนดีจะไม่ลืมคุณ จะไปลืมบุญลืมคุณเน่อ เปิ้นหื้อก๋านศึกษา หื้อเฮาส่งฮ่ำส่งเฮนกา เฮาเป๋นลูกบุญธรรมเปิ้นกา หรือว่าเปิ้นเกยมีบุญคุณก่อแก่เฮา เฮาก็จะไปลืมคุณเปิ้นนะ โอ้ ป้อแม่เฮาก็มีข้าวของเงินทอง เฮาก็ไปปึงกับเปิ้นหั้นหน่อยนะ จะไปลืมคุณ ตุ๊ลุงอยู่นี่ก็อันซ้ำเตื้อก็อันปี้น้องลูกคนดอยเปิ้นมาโบสถ์เนาะ แล้วก็จ๋นจบเฮนไปแล้วก็เมินๆ นะเข้ามาเนี่ย ตุ๊ลุงจ๋ำผมได้ก่อ โอ้ สูงถมหัวถมต๋า ปอใค่จ๋ำผมได้นะ เออ มันก็ลืมวัดลืมวา มันก็มาอยู่มาใจ๋อยู่เนี่ย มาตี้หลวงพ่อเนาะ แล้วก็สุดท้าย ลูกดีจะไม่ลืมพ่อแม่ นี่ จะไปลืมเน่อ ป้อแม่เฮานี่นะ ศรัทธาญาติโยมตังหลาย คุณป้อคุณแม่จะไปลืมเปิ้น พระเจ้าคินเฮาตุ๊ลุงว่าหมั่นๆ เปิ้นว่า เถิงแม้นว่าเฮาจะเอาอันป้อแม่นะ เปิ้นเปรียบนะ ในธรรมก็ว่าเนาะ ป้อแม่อยู่บ่าซ้าย ป้อแม่อยู่บ่าขวา ถ่ายอาจ๋มอยู่หั้นน่ะนะ ก็ยัง เฮายังใจ๊หนี้เปิ้นยังบ่ได้เตื้อวะนะ เถิงแม้นจะเอาโลกตึงโลกมาปิ้นปากกา เอาฟ้าตึงหมดมาปิ้นกระดาษ เอาน้ำในมหาสมุทรตึงหมดมาปิ้นน้ำหมึกหวาน ก็ยังเขียนบุญคุณของป้อของแม่บ่สุดบ่เส้ง นี่ เนี่ย ศรัทธาญาติโยมเนาะ บุญคุณของป้อของแม่นักหนาปาป๋านเน่อ จะไปละ จะไปลืม บุญคุณของผู้ตี้หื้อกำเนิดเกิดเฮามา เนี่ย ซึ่งก็เปิ้นเป๋นเจ้าจีวิตเฮา เป๋นว่าหยังก่อ เจ้าหนี้รายใหญ่อะ ได้ยินใผว่าน่ะ เจ้าหนี้รายใหญ่เฮานะ อี้น่ะ เพราะฉะนั้นก็จะไปลืมว่า หมาดีไม่ลืมนาย วัวดีจะไม่ลืมตีน คนดีจะไม่ลืมคุณ แล้วก็ลูกดีก็จะบ่ลืมป้อลืมแม่ นี่ พระคุณของป้อของแม่มีนัก บางคนลืมนี่ ลืมบุญลืมคุณของป้อของแม่ไปหมดเนี่ย ตั้งแต่ก็ไปตกลูกตกเมีย ตกลูกตกผัวตี้อื่นตี้ไก๋ ก็อยู่ในกลุ่มหั้นเด้ เมาตุ๊กข์ลืมต๋าย เมาก๋ายลืมแก่ เมาผัวเมาเมีย ลืมป้อลืมแม่ มีสำหรับคนบางคน ก่อนว่าจะไปแอ่วหาแม่ก็มีเวลานี่ อี้น่ะ จะไปหาแม่ อี่ป้อเขาก็มีเงินน่ะ เปิ้นมันมีกั๋นเน่อ มีเงินพร้อม เวลาก็พร้อม มาจ่ายหาแม่มีหื้อแล้วเอี้ย ฉะนั้นจะเปิ้นว่าหื้อก่อ กำเปิ้นว่า อันจะไปเข้าวัดเมื่อแก่ จะไปฮักป้อฮักแม่เมื่อว่าป้อแม่ล่วงลับดับขันธ์ไปแล้ว อี้น่ะ อันนี้ก็แต๊กั๋นเนาะ ศรัทธา อ่ะ ก็จบลงไปเนาะ ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็จะประกาศอัน ป๋ายเดือนนี่มีงานตี้ไหนพ่องเนาะ ข่าวสารงานบุญสักหน่อยเนาะ หื้อครูบาอาจ๋ารย์ ต๋อนก๋างวีก๋างวันนี่กำเนี่ย ก็บ่ใจ้ประกาศเสกนะ ประกาศกาวันตี้ 29 นี่บ่ได้เนาะ แต่ 27 นี่ก็มิถุนานี่ วันพูกวันฮือนี่ก็เปิ้นจะมีก๋านยกครูไหว้ครูบูรพาจารย์ งานฟ้อนผ้าป่าหน้าวัดอินทขิลเน่อนะ เสาหลักเมืองป่าซาง ก็จะมีป้อเจ้าตังหลาย ดนตรีปื้นเมืองประยุกต์มีสองคณะกั๋นเน่อ ต้านพระครู ต้านพระปลัดภานุวัฒน์ เขมานันโท ตุ๊ปี้เก่ง ตี้จริงเปิ้นก็นิมนต์ตุ๊ลุงเหมือนกั๋นนะ แต่ตุ๊ลุงก็มาซุบจับกับงานปอยหลวงแถมเอี้ย ตี้วัดละพระธาตุดอยหล่อ มันใก้กั๋น หื้อก็บ่ดี ตำบลเดียวกั๋นเนาะ เปิ้นจะตอดผ้าป่าตวยเน่อ ตี้หน้าวัดป่าซางอินทขิลเนาะ เนี่ย งานขึ้นครูไหว้ครูบูรพาจารย์ งานฟ้อนผ้าป่าเน่อ เจ้าปอนาถนาทีเน่อ ว่าปอนานคำไปเน่อ ปอนานคำ แล้วก็วันตี้ เริ่มวันพูกนี่ละเน่อ แล้วก็อันนี้ก่อนเนาะ วันตี้ 28 29 ก็คือศีลหน้าพูกฮือนี่นะ คือป๋ายเดือนนี่ก็เปิ้นจะมีงานสรงสรงน้ำพระธาตุหลายตี้เนาะ ตางเมืองฝางก็มีเน่อ วัดพระพุทธบาทอุดม น้ำบ่อสาวา ในเมตตาบารมีธรรมหลวงป้อพระครูสุจิตานุรักษ์นะ เจ้าคณะอำเภอฝาง เปิ้นจะมีบวงสรวงตวย จะมีอาบน้ำสรงน้ำพระพลา พระเจ้าละแข่งตวย พระหลวง ครูบาเจ้าศรีวิชัยตวยอี้ก่ะ ก็ไปกิ๋นไปตานกั๋นเน่อ ใผจะไปเปิดโฮงตาน ใผจะไปฮับสัง ตี้วัดพระพุทธบาทอุดม เปิ้นก็จะมีในวันศีลหน้าเนี่ยนะ ก็จะเริ่มพูกฮือนี่ละนะ เปิ้นมีหลายวัน สามวันสามคืนก่อน เปิ้นจะบวงสรวงแถมหลายอย่างอยู่นะ ได้ยินหลวงป้อประกาศเน่อ ตี้เมืองฝางปู้นนะ ตี้เมืองฝาง ตี้วัดพระพุทธบาทอุดมนะ น้ำบ่อสาวาเนาะ แล้วก็ตี้วัดแม่โป่งเน่อ แม่โป่ง อำเภอดอยสะเก็ด ของตุ๊อุ้ยเนาะ หลวงป้อบุญปั๋น ปุญญธัมโม 27 28 นี่เปิ้นจะมีตั้งธรรมหลวงเตศน์ธรรมมหาเวสสันดรจาดก 13 กัณฑ์นี่นะ อันนี้ก็เอาข่าวจากตุ๊ลุงแดง พระครูชลธารพิทักษ์ เปิ้นประกาศก็เลยจ๋ำไว้ วันตี้ 27 28 เน่อ เปิ้นตั้งธรรมหลวงไปฟังธรรมมหาเวสสันดรจาดกนะ 13 กัณฑ์ บุคคลใดฟังธรรมมหาเวสสันดร 13 กัณฑ์จบในวันเดียวคืนเดียวนี่ จะได้ไปปบกับศาสนาของพระศรีอารย์เนาะ ศรีอริยเมตไตรเน่อ ก็ปากั๋นไป ไปฮับสังกั๋นเนาะ ฮับกัณฑ์เตศน์กั๋นเน่อ แล้วก็วันตี้ 29 นี่เป๋นวันสรงน้ำพระธาตุประจ๋ำปี๋เปิ้นตี้วัดแม่โป่ง อำเภอดอยสะเก็ดเนาะ เพราะว่าตุ๊อุ้ยนี่ก็มีคุณูปการกับตุ๊ลุงหลายอย่าง เปิ้นเอาธรรมมาหื้อเผยแผ่พ่องเอี้ย หนังสือธรรมะมาหื้อเผยแผ่พ่อง ก็ต้องขอน้อมกราบไหว้สาบารมีธรรมหลวงปอเน่อ ตุ๊อุ้ย หลวงพ่อบุญปัน ปุญญธรรมโมเนาะ แล้วก็วันตี้ 28 29 นี่ก็วันพระวันศีลหน้านี่นะ มีหลายวัด มีวัดพระธาตุดอยหล่อ มีวัดพระนอนม่อนจ้างก่อนเนาะ พระนอนม่อนจ้างปู้นนะ ตำบลมะกอก อำเภอป่าซางปู้นนะเนาะ อันนี้ก็วัดสำคัญเน่อ พระเจ้าเปิ้นมาตากผ้าตี้วัดพระบาทตากผ้า แล้วย่างย้ายไปอันนั้นบาทนึ่ง ไปนอนตี้วัดพระนอนน่ะ เปิ้นเลยเป๋นวัดพระนอน พระนอนม่อนจ้างเนาะ ศรัทธา จากหั้นก็มาวัดน้ำบ่อหลวงวนาราม นี่วัดน้ำบ่อหลวงเปิ้นก็จะมีวันนั้นเนาะ วัดน้ำบ่อหลวงก็ โอ้ เป๋นประเพณีเก่าเดิมแต๊ๆ นะ วัดน้ำบ่อหลวงนี่ตั้งอยู่อำเภอสันป่าตองเน่อ แล้วก็มาตางบ้านโฮ่งก็วัดหลวงศรีเตี้ยเน่อ วัดหลวงศรีเตี้ยนี่ก็ตำบลศรีเตี้ย ได้เมตตาบารมีธรรมหลวงปอพระครูกัลยาณธรรมนิวิทย์ หรือว่าหลวงปู่ครูบาเสาคำ ซึ่งเปิ้นเป๋นศิษย์กุนกุฏิของครูบาเจ้า ครูบาสุรินทร์ สุรินโท นะ เปิ้นจะมีขึ้นในวันตี้ 27 28 29 เน่อ 3 วัน 3 คืน ก็ไปกิ๋นไปตานไปร่วมบุญตวยกั๋น สรงน้ำพระธาตุ อันนี้ก็มีแต่เหิงเมินนานน่ะเน่อ สมัยครูบาสุรินทร์ สุรินโทละนะ ประเพณีเก่าเดิมเปิ้น ตางวัดหลวงศรีเตี้ยนะ แล้วก็มาตาง เอาอันบ้านโฮ่งนำกั๋นเนาะ บ้านโฮ่งก็วันตี้ 30 ปู้นเน่อ 30 นี่จะมีงานฉลองตราตั้งเจ้าคณะอำเภอชั้นเอกตี้วัดทุ่งม่านเนาะ ในเมตตาบารมีธรรมหลวงปอพระครูวิวิธธรรมธาดา ครูบาเจ้าบุญปันเน่อ เปิ้นเป๋นเจ้าคณะอำเภอชั้นเอกนะ เปิ้นจะฉลองเจ้าคณะอำเภอเปิ้นนะ ในวันตี้ 30 มิถุนาเน่อ นะ คณะสงฆ์ตึงอำเภอ แล้วต่างอำเภอแถม เจ้าคณะจังหวัดแถมเนี่ย เปิ้นจะเมตตามาเจริญพระพุทธมนต์สืบจะต๋าหลวง กับเมตตาธรรมหลวงปอพระครูวิวิธธรรมธาดานะ เจ้าคณะอำเภอบ้านโฮ่ง วัดทุ่งม่าน ตำบลป่าปู อำเภอบ้านโฮ่งเน่อ ใผจะไปแสดงมุทิตาจิตนะ แล้วก็ใผจะไปฮับสัง ใผจะไปเปิดโฮงตานนะ ก็เจิญกั๋นได้เน่อ ตี้วัดทุ่งม่านเนาะ และวันตี้ 30 เหมือนกั๋น 29 30 เหมือนกั๋น ประเพณีสรงน้ำพระธาตุตี้วัดกอข่าหนองโบเน่อ กอข่าหนองโบนี่ก็ตั้งอยู่ตำบลท่าตุ้ม อำเภอป่าซาง ในเมตตาธรรมหลวงปอพระครู ท่านพระอาจารย์บุญทรัพย์ จันทเสโน ตุ๊ลุงอินเน่อ แล้วก็พระลุงหน่อเฮาตวยนะ เปิ้นจะมีงานวันตี้ 29 30 2 วัน มีมวยตวย แล้วก็มีแข่งก๋องโหลงตวยนะ ก๋างเวงกั๋น หั้นนี่คนหลายเน่อ คนนักคนหลายตี้วัดกอข่าหนองโบเนาะ ตางปอลาม ปอลามเซนเขาหายหน้าหายต๋า บ่โทรมากั๋นแล้วนี่ ปอลามเซนอะ แล้วก็ทำงานนึ่งนะ เริ่มวันพูกนี่ละ งานปอยหลวง พร้อมด้วยประเพณีตี้วัดพระธาตุดอยหล่อเน่อ วัดพระธาตุดอยหล่อก็จะมีขึ้นเริ่มตั้งแต่วันตี้ 25 เถิง 29 5 วัน 5 คืนเน่อ 5 วัน 5 คืน เปิ้นจะฉลองเสนาสนะภายในวัด โธ่ ฟังท่านเจ้าอาวาสโทรมาเจ้าเนี่ย โธ่ เขากะเกียมกั๋นขนาดเน่อตุ๊ลุง อันนี้ เอาคาราโอเกะ คนโตคนต่างกั๋นมาทึดๆ นะ เดี๋ยวนี้นะ ไอ้โด เอากั๋นใหญ่เน่อ เอา มันได้เอามึนแล้วเนาะ มีเทคหลายคณะเนี่ย โอ้ เขาตื่นตั๋วกั๋นนี่ ก็วันตี้ 25 วันพูกวันฮือนี่แหละ ก็จะเริ่มแล้วเน่อ จะเริ่มแล้ว หนังเวียงกานภาพยนตร์ ไอ้บุญเลิศอะ มาฉาย 3 คืนก็ว่าหั้น พบกับผลงานการภาพยนตร์สายยงยงจากบุญเลิศนะ บุญเลิศเวียงตาการ ท่าการโปรโมชั่น เวียงตาการโปรโมชั่นเน่อ เลยจะเอาหนังมาฉาย 3 คืน และหลังจากนั้นก็จะมีลิเกแถม ลิเกในคณะหยัง เสน่ห์ชนะศิลป์ บ่ใจ้ ลิเกของคณะเสน่ห์ชัยกะ ชนะชัย ชนะชัย พรนารายณ์ นะ เปิ้นเปลี่ยนจื้อมาเนาะ จากเสน่ห์ชนะศิลป์เป๋นชนะชัยพรนารายณ์ เปิดม่านทำการแสดงหื้อฟัง วันนั้นก็ไปแสดงตี้วัดอรุณวิทยาวาสนะ ห้วยปันจ้อยปู้นเนาะ เปิ้นก็ไปแสดงปู๊นเนาะ แล้วก็จะมีอันย้อนยุคตวยเน่อ ย้อนยุคมีตึงห้าคืน ก็ดูเปิ้นแสดงลุ่มปู๊นนะ แสดงตี้ฮิมน้ำปิงปู๊น แต่มวยนี่มีตำบุญ มวยมีสองคืนน่ะ ป้อหลวง ตังป้อหลวงแดง ปากตางแก่เรินน่ะ ไปจัดมวยสองคืนกั๋นเน่อ งานปอยหลวงนะ ดอยหล่อนะ วัดพระธาตุดอยหล่อ จะมีขึ้นในวันตี้ 25 26 27 28 29 ดู ก็ไปร่วมทำบุญกิ๋นตานกั๋นเน่อ แล้วก็จะมีสวนสนุกชุดใหญ่นะ มาหื้อปี้น้องศรัทธาได้ผ่อได้กอยได้ชมกั๋น เอ๊ะเนาะ อันนี้เอาเฉพาะกาวันปลายเดือนนี่บ่ได้ วันพูกเจ๊าตุ๊ลุงเข้ารายก๋านก็จะมาประกาศหมดอะเนาะ ของครูบาอาจ๋ารย์ ตี้เปิ้นมีวันตี้ 1 ตี้ 2 ตี้ 3 ไปปู๊นน่ะนะ หล่อเต๊นเฮาทำดู แต่กะ หล่อเต๊นวันตี้ 7 แถมเน่อ อันนี้เป๋นงานหน้าหมู่เฮาตังหลายเน่อ วันตี้ 7 นี่ก็ไปหล่อเต๊นกั๋นตี้วัดปู๊น พระธาตุม่อนจอมผ่อ เวงป่าเป่า หลวงปู่ดอยนะ ครูบาดอย พระครูปฏิภาณธรรมทิน เปิ้นจะมีก๋านหล่อเต๊นน่ะ ตี้วัดฮะ ตี้วัดพระนอน พระธาตุม่อนจอมผ่อ วันนั้นเปิ้นไปประชุมกั๋น ก็ใผจะไปปู๋จาเต๊น ก็ไปปู๋จาตี้หน้างาน เป๋นแว่น เป๋นแว่น แว่นละ 20 แว่นละ 20 นะ ศรัทธาเนาะ เฮาไปหล่อเก้าลิ่ม แล้วก็เปิ้นจะตาน 15 วัดนะ อันตานนี่เปิ้นหล่อไว้ละ ใผจะไปร่วมทำบุญก็ไปปักหั้นเนาะ ไปปักต้นกล้วยหั้นน่ะเน่อ ไปปักหน้างานหั้นเนาะ ไปปักกั๋นหั้นเลย ศรัทธา โดยคณะสงฆ์เฮานี่ก็จะไปกั๋นหั้นหมดอะ ตึงละปูน เจียงใหม่ เมืองฝาง พดแผวปู๊น เวียงป่าเป้า พดแผวเจียงแสน เจียงฮาย ปู๊นเนาะ เมืองแป้ เมืองน่านน่ะ คืนเอาไปตึงไหนก็มาตึงหั้นเนาะ ลำปางก้าเนี่ย เวียงป่าเป้าก้าเนี่ย ก็ไป ปากั๋นไป แล้วใผจะไปฮับสังก็ดี ก็เจิญกั๋นได้ ใผจะไปเปิดโฮงตาน ไปเปิดโฮงตานกั๋นก็เจิญกั๋นได้เน่อ วันตี้ 7 นะ ตี้ 7 กรกฎา ตลอดวันค่ำอะเน่อ ศรัทธาเนาะ ใผไป ได้ไปวันตี้ 7 ก็ไปวันตี้ 6 กั๋นไปวันตี้ 8 ก็มีอะ แล้วเฮาจะเมือตานเมื่อใด ปู๊น เปิ้นจะเอาไปตานตี้วันตี้ 23 24 25 เดือนสิงหาปู๊นกั๋นนะ ศรัทธา ก๋างวัสสาปู๊นน่ะเนาะ เกียมสตางค์ไว้ลอ เกียมสตางค์ไว้ ก้ารถก้าลา แล้วก็อัน เฮาก็จะไปกั๋นในวันตี้ 23 เนาะ ศรัทธาญาติโยม ตี้อีสานปู๊นน่ะ ปู๊นน่ะ จังหวัดนครพนมปู๊นนะ ก็ครูบาอาจ๋ารย์ก็จะได้ประกาศหลายๆ อย่างตวยเนาะ ตักมาตังหลายก็อุ๊ยสาวคุ้มตะวันเน่อ เมืองวะปู๊นนะ ก็ตักมาตังหลายเนาะ แล้วก็มียายบุญวงดี จากอันพระเจ้าเลื่อมนี่นะเนาะ โอ้ ป้อหลวงมงคลเน่อ มูลชีพ หรือว่าป้อหลวงโลย เปิ้นก็ส่งไลน์มาหื้อผ่อก๋านพระราชทานเพลิงศพเนาะ ของตุ๊ลุงวอน ตะวาเนี่ยนะ โอ้ บ่ได้ไปร่วมกับเปิ้นสักกำนะ ขอสุมาเน่อ อาจ๋ารย์อนันต์ไลก็นิมนต์ไว้จะดีอะ เลยบ่ได้ไป แม่แดงอำพรเน่อ แม่แดงอำพรจากแตนดอกไม้จอมตอง แล้วก็จงดีพระสา อันนี้คืนเปิ้น คืนกลุ่มเปิ้นเนาะ มณฑาทิพย์ 57 อันนี้วัดมณฑาทิพย์นะ กลุ่มคลื่น 146 แล้วก็โยมเกษณีนะ ก็โทรตักมา แล้วก็มีแม่สลินทิพย์บุญเลิศก็ตักมา ไหว้สาตุ๊ลุงฟังอยู่นะเจ้า ยงยุทธมณีวรรณ แต่ว่านี่ฟังอาจ๋ารย์นี่แหละ ก็ยงยุทธน้อยเจริญเนี่ย แต่กะตุ๊ลุงก็เกยฟังเปิ้นข่าวตวยนะ โอ้ อาจ๋ารย์เณรหลักเนี่ยเปิ้นมีความจ๋ำดีเหรอ นักจัดรายก๋านแต่ก่อนเก่า สว่างสิงหาไกรราชครับ หมู่ในก้านี่นะ โอ้ เก่าสวรรณนนท์เนี่ยว่านะ ตุ๊ลุงปลืมไปแล้วนะ เปิ้นคุ้นออกมานะ โอ้ แต่กะฟื้นความจ๋ำได้ แต่พระอาจ๋ารย์เณรหลักนี่เป๋นอันคนตี้มีความจ๋ำดีเนาะ ยงยุทธ มณีวรรณ ฝากจากบ่อแฮ้ว ลำปางปู้นเน่อนะ ขอบคุณหลายๆ เนาะ แล้วก็โยมพิสมัยจากลำปาง อาจ๋ารย์ต้านพระครูอภิวัฒนวิกรมเนาะ ไหว้สาเน่อ แล้วก็วรดรจากหนองหานสันทราย แล้วก็คนดอยนกยูง โอ้ จ้วยประชาสัมพันธ์ตวยนะ อันนี้นะ ขอจ้วยประชาสัมพันธ์งานประเพณีสรงน้ำพระธาตุวัดจอมแจ้งทุ่งปี๋แม่วาง วันตี้ 5 แต่ก็พูกแต่เอาเข้ารายก๋านประกาศเน่อ วันตี้ 5 กรกฎา ก็ตรงกับเดือนเก้าดับพอดีนะ ในงานนั้นก็มีซอปื้นเมือง แล้วก็หื้อฟังตลอดวันเน่อ ขอขอบคุณ โอ้ ขอบคุณไหว้สานะครับเน่อ หลวงพ่อพระครูสันติเจติยากร ได้ข่าวว่าเปิ้นจะไปแอ่วตังปู้นน่ะ ตังไก๋ ว่าไปตานเตนน่ะเนาะ ไปโดยอาจ๋ารย์ต้านพระครู ต้านพระมหา วัดเจริญเขาน่ะ เปิ้นจะไปกั๋นน่ะ โอ้ ก็ดีอะ แล้วก็โยมยุพิน หอมมาลา ปินน้อย ฟังจากบ้านแม่โยก 104 ฟังชัดเจนดีเนาะ ชมรมสกาย 66 โดยแม่สมผัสตวยเน่อ แม่สมผัสตวย อันนี้ก็เป๋นรายก๋าน จบรายก๋านแล้ว จบเวลาปอดี ตุ๊ลุง พูกเจ๊าฟังกั๋นใหม่เน่อ พูกเจ๊าตุ๊ลุงจะเปิดสายเนาะ พูกเจ๊านี่แตนอาจ๋ารย์เชื้อเน่อ เปิ้นติดศาสนกิจ พูกเจ๊าตี 3 ฟังกั๋นใหม่เนาะ วันนี้บริหารเวลา 2 ชั่วโมง จบปอดี ก็นำรายก๋านจากลาศรัทธาไปก่อนเน่อ ขอบคุณกู้เสงกู้สายเน่อ ขอบคุณศรัทธาตี้เปิ้นฟัง แล้วก็ขอบคุณตังคณะเจ้าหน้าตี้ตี้เปิ้นลิงก์สัญญาณตวยเนาะ ส่งงานหื้อน้องเจเจเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง